GR ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ GR ပရိသတ်များအားလုံးကိုဝင်းမာတို့ရဲ့ဘာမီစတိုရီကနေကြိုဆိုလိုက်ပါတယ်။ဝင်းမာတို့ရဲ့ channel လေးကနေပရိသတ်တွေအတွက်ဇာတ်လမ်းကောင်းများစွာကိုတင်ဆက်ပေးလျက်ရှိပါတယ်။ဒီနေ့မှာလည်း channel ပရိသတ်ကြီးအတွက်ရွေးချယ်ထားတဲ့ဇာတ်လမ်းလေးကစာရေးသူကာကျိုးသခင်ရေးသားထားတဲ့ချစ်တော်ပိုရီးချစ်တော်ဆိုတဲ့ဇာတ်လမ်းလေးရဲ့အစဆုံးတင်ဆက်ပေးသွားခြင်းပါတယ်။ကဲဒီရောချစ်တဲ့ပရိသတ်တွေအားလုံးကဝင်းမာတို့ရဲ့ channel လေးကိုလည်းလိုက် subscribe လေးနဲ့ကူညီပေးပါဦးရှင်။ဟုတ်ကဲ့ပါဒါဆိုခုပဲဇာတ်လမ်းလေးစတင်လိုက်ခြင်းပါတယ်။မဟုတ်စပိုင်းပေါ်နေမင်းကြီးကဖြတ်ကျော်လာပြီးလာပါရဲ့မနက်ခင်းကိုဖန်ဆင်းပေးနေပြီ။ဒါပေမဲ့အချို့သူတွေအတွက်တော့ဒီမနက်ခင်းကလှခြင်းမှလှမယ်။သူမိဘတွေကပွဲချင်းပြီးစုံသွားတာခလေးတောက်ပဲအသက်ရှင်နေဆွေမျိုးသားချင်းမလေးဆက်သွင်းမရအောင်သူ့ကိုဒီမှာပဲအက်ခဲ့ပြစေ။အိုးစိတ်မကောင်းလိုက်တာ။ထားခဲ့ပါကွယ်။ဒီဟာကလေးတွေအားလုံးမိဘမဲ့တွေပါပဲ။မာသားတို့ဆောက်ရှောက်ပါမယ်။ကချင်ပြည်နယ်မြင်းချင်းသားမျိုးရှိမိဘမဲ့ခင်ရာတို့ကမှအသက်လေးနှစ်ခန့်ရှိတဲ့ဖြူဖြူတန်တန်ကောင်လေး။အစီရနဲ့မိဘကြီးဆုံးပြီးဒီနေ့မနေ့မှရောက်လာတဲ့ကောင်လေး။ကွန်းဆိုရဲ့ကောင်လေးကအခြားကလေးတွေလိုတော့မငူ။သူ့ဟာသူ့ကိုကုတ်လေးနေပြီးကလေးတန်ပေမဲ့လေသူ့ကြုံနေရတဲ့အပြောင်းလဲကိုရှင်းဆိုင်ဖို့စူးစမ်းနေရတဲ့ထင်တယ်။ကိုရှိမှလာရတဲ့ခြေရောက်တဆုံကိုမောကြည့်လိုက်တော့သူ့ထက်လေးနှစ်ကြီးတဲ့ကောင်မလေး။နေရအစ်စ်ကောင်လေးမက်လား။ကိုကမဖြေပါ။ငါနာမည်ဆွေနာရောက်အိုင်။နင်းနာမည်ဘယ်လိုခေါ်လဲ။ကိုတလုံးနေပဲဒုံတိဖြေတယ်။ချစ်စရာလေး။ရောက်မဟုတ်စားမလား။ဆရိလန်ပေးရဲ့မုတ်ကိုကိုကမယူ။ဆရိကကိုလက်ထဲမုတ်ထည့်ပေးပြီးမမကြောင်းသွားတော့မယ်ကို။ကိုလည်းနောက်ဆိုကြောင်းတက်ရတော့မှချစ်စွဲပြုံးနဲ့ပြုံးပြပြီးလက်ထွက်သွားတာကိုကိုလိုက်ကြည့်နေတယ်။မာသာကြီးကသားကွန်ตาเลนောင်းเนี่ยจ่ายอัตแผ่นมัมมารีโลจ้องได้ยามห่อတီကလေးကရှင်ကျေးမှုတော့ရှိပါတယ်။သူမိဘတွေကတေချာတွန်တဲ့စုံမာခဲ့ပုံရတယ်။မိဘမဲ့ချင်းတူပေမဲ့လေသူ့ကိုလေးပြီးအဖြစ်ကတော့မတူပါဘူး။ဆမီယာလွန်ခဲ့တဲ့9နှစ်ကမူရိုင်းရွာရဲ့တနေ့မနဲ့စောစောခရရှိမှလဲကြနေရ။ကလေးကအကြောက်လွန်ပြီးတတိလစ်နေရ။တတိရလာတော့လေ3နှစ်သမီးမှုဘာမှမေးလို့လည်းမရပါဘူး။စကားတော်မှခရရောက်မှအတင်ပေးရတာမသားပဲဆွေမီနာရှောင်းအိုင်ဆိုရဲ့နာမည်လေးပေးခဲ့လိုက်တယ်။သူမိဘတွေကဘာတူလဲ။ဘယ်နည်းမွေးရလဲဆိုတာဘာဆိုဘာမှမသိခဲ့တဲ့ကလေး။ဖခင်သခင်သူတို့လေးမျိုးကိုစောက်ရှောက်ပါစေ။ကြာမှာနည်းနည်းကြီးရဲ့ကလေးကအငယ်တွေကိုထိန်းနေ။ဆွေမီနာတော့ကွန်းကိုပဲထူထူခြားခြားခင်တွေ့တယ်။ကွန်းဒီယုံလေးလှလား။ကျေးဇူးတော်နေရလက်ဆောင်ရတာ။အယုတ်ကမိန်ကလေးဝင်ဆိုတာ။ကွန်းကဘာအယုတ်မှမစော့သူ့လည်းဘဲမှာဆွဲထားတဲ့လောကက်သေးပါရဲ့ဆွဲကြုံလေး။ဒါတော့အထီးမကန်သူ့မိဝေပေးထားတာလေကွန်ကလည်းဆယ်ရီနဲ့ပဲအဖော်လုံးဆော့တက်တယ်ဒေါ်တီဝီလီယာဒီကရာကိုလိုက်လာချင်တာမဟုတ်ဘူးခင်မွန်ဦးနေမျိုးကဒီကမိဘမဲ့ကလေးတွေကိုမှလှူချင်ပါတယ်တဲ့ကို့မှာရောတာသမီမရှိတာကြားနေရပဲဟင်အိုးတောက်ဆိုဘက်ကပြေးထွက်လာတဲ့ဆယ်ရီနာကဒေါ်တီဝီလီယာကိုဝင်တိုက်မိပြီးဖင်ထိုင်လဲကျသွားတယ်တောင်းမဲ့ပါရဲ့အန်နီအိုးရှက်ပြာမာလေတော့တော့မမီရလေညီမလေးဖင်နာနာသွားသေးတယ်အမလီတားရလေသူ့ဖေလိုဂရုဏာကြည့်လိုက်တာကိုမတော့လှူရင်ကုံတယ်လို့ထင်တဲ့လူစားဒီလိုကလေးတွေနဲ့လည်းမပတ်သက်ချင်ဦးစီဒီဟိုလာပြန်မယ်နေဦးစီကတော့သူ့အမေကိုကြောက်ပြီးမျက်လုံးပိုင်းသားနဲ့ကြည့်နေတဲ့ကောင်မလေးကိုသာကွန်ကြောင်တက်တော့ဆဗီယာသုံးတန်းကွန်အနိုင်ကျင့်ကျင်တဲ့ကလေးတွေဆိုဆဗီယာလိုက်ရန်ဖြစ်တတ်တယ်တို့ဤဒါကိုရဲ့ခဲရမလားပြန်ပြီးမယူပါဘူးငါဆရာမနဲ့တိုက်မှာနော်တို့ဤကမကြည့်မနဲ့နဲ့ပြန်ပြီးရဲ့အဲ့လိုမျိုးကေဟာကလေးတွေထဲမှာလေဂျူလီယာဆိုတဲ့ကောင်မလေးကစိတ်ပုံမလေးဆဗီကိုအမြဲမနာလို့ဖြစ်ပြီးစိတ်ရင်းနဲ့တက်တဲ့အယုံမလေးကိုလူတက်တယ်။အဲဒီခါတိုင်းလေကိုကဝင်းပါတက်စမြေကလေးတွေရဲ့တယောစင်ကတနေ့တခြားခိုင်မာလာပြီ။တနေ့ရောမြကြီးနားမှာတာဝန်ကြားတဲ့ကျောင်းဆရာကြီးလင်းမယားကကလေးမွေးစားဖို့ရောက်လာတယ်။ဟိုကလေးမလေးကချစ်စရာကောင်းလိုက်တာ။ကျမတို့သူ့ကိုမွေးစားခြင်းနဲ့ကိုနဲ့ဆော့နေတဲ့ဆဗီနာကိုလက်ညှိုးချိုးပြီးတဝက်ခါမာသာကြီးကတမီးဆဗီနာလာပါဦး။ဟုတ်ဆော့ရာကနေထထွားတဲ့ဆရီကိုကြည့်ပြီးနနေကြီးရဲ့ကလေးတွေကသူတို့ဆရီကိုမွေးစားကြမလို့ထင်နေဒါကိုကွန်ကကြားပြီးကြောင်လေးရဲ့မှာသွားထိုင်နေရဲ့အတော်ကြတော့ကွန်ကွန်ရင်ကွန်ကွန်ကြားပေမဲ့မထူးပါကွန်ဒီမှာပါထိုင်လို့နေရလေမမဆရီကိုခုနမွေးစားကြဖို့ခေါ်တာဆိုဟုတ်တယ်လေကွန်ပို့ပြီးတော့ဝန်းနေသွားပြီးဖြူဖွေးနေရဲ့ကိုမျက်နှာနေရဲလာရဲ့ယောက်ျားဆိုတာမငိုရဘူးလေကွန်မမဆာရီကဘယ်မှမသွားဘူးကိုနဲ့ပဲတသက်လုံးတူတူနေမှာတက်ခဲ့လာဂျူလီယာကိုပဲမွေးစားဖို့ခေါ်သွားပြီမမဆာရီမိဘမလို့ခြင်းလားအယုတ်တွေလဲရမယ်သူတို့ကချစ်ကြမှာပေါ့လို့ချင်တာပေါ့ဒါပေမဲ့အဲ့မှာမာတာကြီးနဲ့ကိုမရှိဘူးလေကိုမပါပဲမမဘဲမှမသွားဘူး
gong biao biao sami yu pat thai patama sami yu mwe sa pho kho bi me sami ya kun wo mwe sa ma la yi di gre nya kwa tai tan yon sin chi ya jamaru wa tiao be pyu su pyo thong nai ma da ne sari the ki hao a shin yaw de julia wo be mwe sa pho pe lai de kun ne sari ye khale bwa ywe imatan ma phyu si ye tan yon sin nao chon le ba lu bwa su ra Sitchima, Shintan, Paupa, Luda, Tippin, Glirimu, Goa, Savi, Dre, Dretaya, Ami, Savia, Goa, Dre, Nolin, Tindison, Goa, Quanetan, Savia, Sedan, Goa, Ayanya, Gambi, Sadore, Kali, Saviaro, Tamanimu, Duhatu, Jusani, Savia, Ayanya, Lalu, Ayan, and Lala, Wai, Nakampu, Papa, Limulu, Nello, Wai, Sanwen, Yunu, Livine, Tuman, Yanure, Shomali, Daimabi, Gomaro, Savio, Ashan Udo Dada, Ray, Nangia Achitai, Kakoko Gangli Bebo, Gomasado Lu Matayo, Saviaba, Siawin Pisse Geneli, Savi, Seren Alsi, Tretania, Gum, Namajio, Lava, Goma Luzaria, Savi Lago, Lanswebi, Dowichi Lata, Savia, Nello, maybe, Gum, Hatao De, Dibi, Mamma Savi, Aune, eh, Tequila, Bumali, Dima, eh, would you be qua? Sari wan da bi yo kun o phat bi o ni ya tu ru mi ya di lo pa khong chin shin phat bi ji bian la la le sa bi sa ran aun no sa bi sa yu be tet bi a lou lou pho song phya lai tin de tet bi ba lou ma le sa bi ya yoe yoe le be aun na a lou lou bi chaung tet ki ha o le thauk ban me pi yo kun a twet ta ni ma ro yan gung wa sia ma jao ki ha o a le la ya ga ni sa bi yo yan gung lai ma la mi de sa bi ya le Go ne McQuetin, Davi me, Shango Maso, Pasan, Yai, Shallow Yami, Dima Savia, Akusia Mani, Lodo, Pasan, Timmy Auli, Matane, Kihau, Le Taupe, Pizene, Sobi, Go, Sejang, Tanai, Pasan, Mamia, Sujene, Savi, Shango, like Tommy, Mata, Mata, or Matai don't know, the Missavi Gurame, Sophia Parkway, Homale, the Miu, Tiasiama, Sir Sasha, Bivali, me, Say you, Shuya, be me, at them a pimache. Go back with me, Yamati Nighting. Siamaru was so shout, Tamawa. Okay, Savi, Siamania Lightwami. Savi, some piace chalibi. Dao Gondio. Malayao, Mamma Savi. Go on, Pamale, Mabioe. Go bada, some piacala. Go on the bomber do. Go on, Kaka didi. Go ye, Savi let go name a quenching mau. Dazo Madwani. A jai mahobu. Go on, send it away. Savi, you'll be so maba. Amina, Savi lay shimmy. Go ye, Nema, Savi, Mina, Shini, Abeli. Away mahobau. Savi net that day, show Mario. Savi goes out, gonna talk him, no? Pian drain, do, pian be yummy. Hey, nay, go on, so shall we, no? They get to Amalula. Eh, Savi gown, nay, pian like day. Go out to say to Savi go, say be like day. Go mummy, big yamu. Go, go neck, maqua, tat her out. Dale, go, go, sabo. We need a tenny ma, go mimia, so shall be like bammy. Oh, go ye. Savi, Jango Yaldo, Siamane do navy, Sayoma, and low low day. Savi, do ya hilo, but Sam of Yome. Uva di sole sene. A loca, yep, in Bellarica. Go on down, since I like that. Savi, a dread, I ain't the drip, Pilari. A goose of Goma, Sanamu, Savio, Majaki, Pianjri Mava. Debacco the Jane Saburi, Mata dread the song, go on dread the song. Go on, Le Pianbuli, same at how, so it's out. Jamma, you can use Saipu, a shell, and a bee pizza. Gonsai and Quayana, Penny and Shibi Pizza, Sa Sawi Palau Shibi Pizza. See Sade Goma, a mere tay. Savi Nara, Goya Sa Pepe, Nay Levene, Goya Sweju Leo Sokai, Apio Dwadesame. A Mate, Gone Driarily, Dine, Gon Ansi and Trema. Sane Puin Dalo, Fomia Sapu Matabi, Shentate Ne Piasima Sudan Yara Amo. Fona Mava, Dwatai Saunia. Hello? Gon? Gona? Digge? When Dalo, Pamano, Mationa Gale, Sayawa, a Mario, Mamaro, Dine Pasamle, Say you had Jimmy, Digasi nearly, Baza Umuniali, Dugoni, Ordine, Aulure, Hey, Hola, Dodge, Hode, Savi Gangli, Bob, Goma, Savi, Dari Dog Gangli, Dagon, Bebe Yaya, a papiao, Nalodai, Mamma, Miba, Leno, Pay out the King, Gangchi, Bibasi. Go, see the Gato, Depo, Foundation, Kua, Taupan Belo, Go, Shango, Ma, Down de Yanome. Mada yo no sabi, we am you, then you'll say my jabby melly, tell Dodu, Dritchen Labby, Dinu, Sanka Yara, Shabon et Tau Jobby, Kiani, Twella Gabby, Shango, Dumaho, a Chishiado. Gamma, my Jalini, at the Chin Dalio, see Janai, Geno Alwani, a delay, a song that draw mama. Say you, Dritchen, no, Shanko Daniali, Miasanibi, Savia, go, Gaki, Tilazuri, go, Mamma Savi, Yadabi, Peppy, Alwantania, Biatu, Gurama, Mini,
ဟုတ်တယ်အတူသာဆိုရင်တကယ်ပါလို့နှစ်ယောက်ထဲလို့ထင်နေကိုကတည်တဲ့ယောက်ကြားလေးဘောရဆောင်မနေရရင်တုံးနှစ်တာအလွမ်းလေးသူ့လို့ရှာမှုတိုင်းကိုမပြေမရှိတမိတမောလိုင်းကြီးနေရဲ့ဆက်ပြီးကိုလှည့်ကြည့်ပြီကျမစပယ်နေကိုအသာအရာဆွဲဖွားလိုက်လက်ခနဲ့ပြုံးလိုက်တယ်သူပြုံးလိုက်တိုင်းမျက်လုံးလေးတွေကပါအယောင်တိုက်ပြီးလိုက်ပြုံးသွားတာလေးကိုချစ်လိုက်တာကိုနဲ့ဆက်ပြီးရွှေရောင်နေရတည်တယ်မှ
Jama yauta tongne shi bhi so, niu ba wala bhi di. Jama sa yauta wa tita soe, asam sanai ne kun, shakai mouti ye, ngayou ye te sa kai bhi, kun na di bia bhi ni ye lao, tana bhi peke ati bian lu ke ya ra bhi. Jango miu ma mo nai ma bai nai, tu le se pa jay chen ya, pa lu ena ji miu ba li. Nende sa no, kun, ta chin su bia, di ma la. Kun wa piya jau ma su, kita di ya su ato so, jama diao te dwe, singa. Kung patama ni biyo sari bwayabi, siya ma amye kiyi tweni yo, sari bwayu ya me ni ma shi me ni wa, ngataya bwewe song li ni, kuba ta gu piling piensin bi dwa milu lo ni yo. Mama sari, kung wadzu li shi ma, kung wa kung le te ma, benda si ni nangyan cha sasan la lo ni ba e, benda pa lo pu le, nemyo siya e, da su mishu u la, shu ma po kung bi ya bi. Kung wa ate ya bi sari bao le sui de, ah, na re, teke na dwa la, da su ong pa. ผู้นั้นจะเป็นมาตุ้มยาเรโกสิบีบ้าสวยมีตาเจนด้วยเนี่ยที่เชิงสูสามีโยลูบีบ้าแม่ยืดแหวนอันนี้ไงวันนี้เช้าวะมาม่าสวีวันนี้ลูล่ะมันนี่ว่าโอ้คงสิยาเวตัวลูเด็กผมยาวเด็กผมสิยาขอบีใช่ไหมเนาะเต้เนี่ยกูว่าสวีไปกูเล็บบีป้าหัวอันเนี่ยเกมรามีเพื่อนบีอ่ะจอดีเอ๋ผมอันล่าสุดเนี่ยเกลี้ยงกูกูจะได้เสียใจของสวีที่ข้ามมาไม่ไล่จีบูลูที่ข้ามไล่ล่ะ ก็เลยสวีไปทุ่งเส้นนี้เนี่ยคุมาอุ้งอาเป่าหลาดลูจังเลยอาเก้ามาเลยมีไอเช่นหลาราบีสวีกุกกุกเปลี่ยนจีมีอ่ะอพอซาชีวันเส้นเนี่ยสเปียร์เลยพ่อฟ้าเนี่ยน่าเลยเปลี่ยนเส้นนี้ยาบีมามาเตช่าเปลี่ยนเส้นยาเก่าแม่มาตีอาคุมาเตี้ยเดือดลูแค่สาลายาบีก็จีเปียโนเลยอันยังเช่นเลยสีเวเวบีเปลี่ยนเปลี่ยนเนี่ยก็ตายเอเยก้าเสียบีแค่น่ากลัวท้อเลยจ้ะสมัจจัยแต่แกมอร์ยาไปไหมยังก็มีแค่ยาเอกงก็มาเลยมาจีเป็นนิ
ก็มาเลยเว้ยอ่ะเสียหน้าเองเนาะจะยาวเล่าตัวมั่วปุ๊กงสิเวนซานี่ก็มาเลยสิบีไล่สิเนี่ยสามีเนี่ยเป็นลูกค้าสาเจ็บเสียตัวแม่มาตีบ้ากงตัวเขาเปลี่ยนชื่อละชื่อมาบ่เนาะกงรู้สาตัวเป็นแค่ไหนตัวชื่อมาบ่เนาะชื่อจามว่าตัวบ้ามากงอ่ะเจ็บสมัยเขาเจ็บไหมล่ะสามีเนี่ยเนาะวันตาเนี่ยจีนี่เลยกงเสียจ้ามามาสามีมามาเลยกงเจ็บไหมล่ะกงสามีบอกว่าอันลูกชื่อมีมั่วปุ๊ก สวีบอกว่าอันลูกชื่อมีมั่วปุ๊กสวีรู้เสียจ้าอันลูกชื่อมีมั่วปุ๊กสวีเนี่ยเขาก็ว่าแนวไหนก็เช่นเนี่ยเขาเนี่ยไหมล่ะแต่อันชื่อมั่วหนูพาเลยมันยาวมากเนี่ยมามาสวีเลยกงเวชเชต้าไปไล่ล่ะจะมาไม่เคยเชื่อมามาพาลุเลยสิ่งต่อหน้าไหนสวีเนี่ยเขาสูบีจะพาเลยอ่ะกงจะพาตาเลยชอบีควรอยู่ใจไม่ชอบีอัตชูเลยปุ๊กใส่สูบีบาร์เนาะน้ามันเล่าตรงกะดิภาษากาตากะดิเลยสวีเนี่ยพูดล้านแอนเปียบีกงอันนั้นตะคู สวีพยายามไปวิสัวปูบิโอวิ่งเวกเอาเนื้อโลโก้เลี้ยงไปคือเป็นจะมาครูโกมันนี่มาอินเทอร์วิวเพื่อบุสวีเลี้ยงเช้าหน้าไปโกมันนี่เอ็มดีอุเนอุซีไม่แน่ไหมอ่ะสวีน่าอยากไอ้มาไม่แม่ปองเดียมาเมื่อจีน่าคิดหามาเนื้อบุเอลูเชียท่าเข้าไปจะมามีบ้าไหมวะที่รู้สึกเสียเปล่าเปล่าไม่เนียไปมีบ้าเชียไม่ใช่แท้ก็จะได้ข่าวกับบัวปูเชียจีเอ็มละมีบ้าไม่ได้สายตามาเก้านามาเข้าเปล่าเนื้อซีคุโรมีด่า ตัวที่เกี่ยวสักเช้าในเช้าลงอาชาพูเลยเอกลิมาตัวแม่มีเนี่ยเนี่ยลงไว้ในแคมป์ผู้ผู้สั่นเวียนยนยนี่ตัวมาเงยยกดาวมาเจ้าเช่นเดียเอกลิมาคุณรู้เปลี่ยนตัวยามเองลงมาเทนเท้าที่เราเนี่ยดูจ้าเราเอกลิมาเนี่ยเอาตัวอันเลยชาเราไหมตัวมาที่เกี่ยวจะจูซาซาเช่นแตงกีราไปเฮ้ยไม่อาศัยอยู่มาเป็นลูกผู้เอสัวที่มาคุณรู้ด่านเนี่ยสิ่งเนี่ยลงไหนบ้างล่ะแต่ที่ตาจะมาเอาลูกแค่ไม่สวยจะมาคุณส่งจูซามาบ้าโอเคเลยมันได
ตัวมาเปลี่ยนเนี่ยเลยเป็นว่ามามาแข่งสาบุรีแข่งสาเจตัวมาบอกเพื่อนเนี่ยไม่บีไม่เมียนเชื่อสัวตามอยู่ละก้าวข้ายังยังตามมาเชื่อเต็มตัวปีจีไปเชื่อเอากระทะยูยูเส้นเส้นสวยจีมีจีวีได้ใจเชื่อได้สวีน่าตัวแทนเชื่อเราไงเลยก้าวมาเลยปีอ๋อมีบ้าเม่มาลูมาเชื่อแล้ว
ဒါပေမဲ့ကွန်ဝစ်ကြီး MK Fashion ကဝယ်လာတဲ့ကွန်အတွက်အင်ဂျီကိုအတင်ဝင်ကြည့်ခိုင်းနေရစိုက်ကကွက်တီပဲကွန်နဲ့အရန်လိုက်တယ်ဘာလို့ကွန်အတွက်ဝယ်ရလဲကွန်မှာဝစ်စရာရှိပါရဲ့ဝစ်စရာရှိတော့ကိုချစ်သူဝယ်ပေးတာမဝစ်ချင်ဘူးလားမမအတွက်ပဲအစ်စ်ဝယ်ဖို့ကွန်ကကြောင်တက်နေရလေဆရီကဘဲမှမသွားဘူးအလောက်ကလည်းယူနီဖောင်းရှိတယ်အစ်စ်မှမလိုတာရော့ဒါကွန်သုံးဖို့ကွန်အတွက်ငွေမလိုကျောင်းမှာငွေသုံးစရာမလိုပဲရှိမလားဆေးပညာစာအုပ်တရားအရန်ဆေးကြည့်ရဲဆိုတငယ်ချင်းနဲ့မျှသုံးမယ်အမြဲတမ်းတော့ဘယ်ဖြစ်မလဲကွန်ရဲ့ရှူပါရော့လက်ထဲအတင်းထည့်ပေးတယ်ဆရီကွန်ကတိတယ်မယူချင်ဘူးပေါ့ယောက်ျားမှနာထိခိုက်တယ်ပေါ့သူများရဲ့တွေးတယ်လို့တွေးစရာမလိုဘူးနော်ကွန်ဆရီကိုတကယ်ချင်းဒါပေယူပြီးစာကြိုးစာဆရီအတွက်ကွန်ကဘလောက်ရှေးပါလဲမသိဘူးလားဒီငွေတွေကဘာမှမဟုတ်သေးဘူးဆရီတို့ကဆွဲတော်ရက်လိုပဲနှစ်ယောက်ကိုတပွားတစ်ခုလေကွန်အချာတွေးမနေနဲ့ဆမီယာအကြီးပီပီတခါတလေဗီဒီယိုအာနာသုံးတက်တယ်ကွန်ဘလုံလုံးဒီငွေကိုသုံးရမှာလေကိုချစ်သူကတလလုံးလုံးပင်ပင်မှန်မှန်ရှာထားရဲ့ပတ်စံဆရီပီဂျီမှာအလုံးလုံးတာ6လရှိပြီတတိယအတွင်ရမူနှစ်ယောက်မှာဆရီယာအစ်စ်ပေါ့ဆမီနာဒီမှာလုံးလုံးတာအဆင်ပြေလားပြေပါရဲ့တတိဆရီတို့တတိယအရန်အရှိပေးရဆိုပြီးဘေးလူတွေကစောင့်ချိတ်ကြတယ်ဟုတ်မဟုတ်တော့ဆရီမသိပါဟုတ်လေခယူမဆိုင်ပါဘူးလာစာညာရှားဖို့ပဲအရေးကြီးတယ်နေဦးစီးရလဲသူမလိုမိန်းကလေးကိုစဉ်းစားမှမဟုတ်တော့ဘူးဆရီဘွားမှလည်းကိုရှိပြီသားကျန်တာဆရီနာဒီနေ့ကိုပွဲတစ်ခုတက်ကမယ်အဲ့ဒါမင်းလဲလိုက်ရမယ်ရှင်ကျမလားအခြားတွင်ရင်မှုတွေလည်းဒီလိုလိုက်ရတာပဲလေဩဟုတ်မင်းခုတွေကပြင်ဆင်ဖို့လိုတယ်ရှင်မိုးဆောင်သူ့ကိုဖြူတင်းစလို့စီပို့ပေးလိုက်ဟုတ်ကဲ့တချေလေးဆရီဘူးမတိဘာမတိလိုက်သွားရတယ်ဒီကောင်မလေးတကယ်ဦးကြောင်ကြောင်လေးနဲ့ဒီနေ့ပွဲကသူမလိုက်လဲရပါတယ်ဦးစီယာတမင်သူမကိုပွဲထုတ်ချင်တာသူသူမအတွက်ရှီမန်ထားတာကအများကြီးစပင်းနေပြင်လိုက်မျက်နှာပေါင်းတင်ချေချွန်လိုက်အသားရည်ပေါင်းတင်လိုက်ဆရီအိတ်တောင်ငိုက်တယ်ဆရီကိုရုံးမလေးလိုသဘောထားပြီးပြင်ဆင်ပေးနေကြတာမျက်နှာကိုအလှရည်ပြင်ပြီးကာဝင်နဲ့ဖက်နှက်ပါပေးပြီးဆရီကိုဝက်ခိုင်းပြီးမှန်နေပြန်ကြည့်ရောကိုကိုကူတော်မရှုံနိုင်လူလားအရှုံနာတော်မှမသိတော့ပါဘူးတခါမှဒီလိုမပြင်းစင်မွေ့စားလို့ဆရီတွေအထူးဆန်းမင်းကိုကိုမြင်စေခြင်းလိုက်တာအာလုံးပြီးမှနေဦးစီရောက်လာပြီမင်းအရန်လာရဲ့ဆရီနာသူ့စီကလှရဲ့ပြောခန့်ချင်တာမှမဟုတ်တာလေဒါမင်းအတွက်ဦးစီလက်ထရာပူရဲမှာတလက်လက်တောက်နေရဲ့စိန်ဆွဲကျိုးဆရီလည်းပင်ကကွန်ဆွဲကျိုးလေးကိုကန့်ကြည့်ပြီကျမအက်ဆွဲကျိုးတော့မဝေးပြရစေနဲ့ဘာလို့လဲဒီဇိုင်းမကြိုက်လို့လားမဟုတ်ပါဘူးရှင်ကျမဆွဲကျိုးလေးကချွတ်လို့မရဘူးโอเคเบบี้ဒါဆိုလေမင်းသဘောပါပဲဆရိယာကိုဆ ्याम ားနဲ့တူမနေတော့ပါဘဝတူအမားနေအောင်နဲ့ကိုယ်အဆောင်မနေမွေးမှာအခန်းလေးစုငါနေတာညာစနစ်ထိုးနေပြီဆရိပြန်မရောက်သေးဘူးဆိုလို့ကိုယ်မှာလမ်းရှိခောက်တော့ခောက်ပြန်ရှောင်ရင်စိတ်ပူနေရပြီဆရိကားပေါ်ကဆင်းလာပြီကျေးဇူးပါတထီဆရိပြဲသွားတာလေတောင်းအောင်ဘာပုံစံလဲအဲ့လူကဘသူလဲကိုမေကွန်းနေရအဆက်မပြတ်ကိုယ်စိတ်ပူသွားတာလားယမေးရတာအရှင်ဖြေပါခုနတတိလေသူနဲ့ပွဲတစ်ခုလိုက်ရတာပါဒါကြောင့်တီလိုဝတ်ထားတာချက်ချင်းမို့ကိုကိုမပြောလိုက်ရအောင်တောင်းပန်ပါလေကိုကိုစိတ်ပူအောင်လုပ်မိလို့အဲ့လူကရိုးရက်လားဘာလို့မအောင်မခေါ်တာလဲအခြားတွင်ရင်မှုတွေလည်းတီလိုလိုက်ရရတဲ့ကွန်ကိုမျက်နာစူပုတ်နေရပဲကိုစိတ်မဆိုးပါနဲ့ဆရီတွေကကိုကလွဲပြီးအခြားပါအောင်မစိတ်ထဲမရှိတာမရုံဘူးလားမအောင်ရုံတာပေါ့မကောင်းနဲ့ကိုကလွဲပြီးဘာမှမရှိတာသိရမရုံတာအဲ့လိုဒါပေမဲ့မျက်နှာငယ်လေးနဲ့ချော့နေရဲ့ရှိစားကိုဆက်ပြီးမစိတ်မကောက်ရက်ပါကိုကစိုးရင်လို့ပါနောက်ဆိုကိုစိတ်မပူအောင်နေမယ်နော်ဒါနဲ့ဆရီမလှအောင်လားကွန်မိန်းကလေးရမိန်းကလေးလို့မပြောရအောင်လှပါအေးဟွန်းဖြေပုံကြီးရလေမကလှမယ်သူတိတာပေါ့အခြားသူကိုမသိစေချင်တာဒီနေ့ဆရီအလုံးနားရက်မှာအတူနေရဲ့အမားမြောက်ကလည်းနေခဏပြန်သွားပြီးနားရက်မလို့အိမ်လုံးလုပ်ပြီးတော့ကွန်အတွက်ငချောက်ချမ်းလေးပြီးကြော်လော်နေတာကိုကွန်ဘေးကနေထိုင်ကြည့်နေပြီးကွန်လာမကြည့်ပါနဲ့ဆိုမန္တဘူးကဘာဖြစ်တာလဲအဲ့ဒါဝက်ချံလေဝက်ချံဆိုတာချစ်သူနဲ့မှပျောက်တာအကောင်းမဲ့လို့ဒီမှာအလုံးလုံးနေရချွေးချက်ပြီးတော့တရေရုပ်ပေါက်နေတာဟမ်ကွန်တရေမာလီကလှပြီးသားပါကွန်ကူလှုပ်ပေးမယ်တွားတွားတွားဘာမှလည်းတက်တာမဟုတ်ပဲနဲ့စာပဲတွားကြည့်ကွန်စာရီကများလာပြီတရေတလေမကြည့်တော့ဘာဖြစ်မှာလဲမရဘူးကွန်တနေ့တတန်းတက်နိုင်ပြီမမြဆောင်ရင်ဖြစ်မှာအဲ့ဒါဆိုလက်ထက်လို့ရပြီလားကွန်တော့တွားတွားတွားကွန်နောက်ကနေတွန်းပြီးအရှိတီလိုက်ပို့ပြီးမှဟွန်းဒီလိုညစ်ပင်နေတဲ့ပုံစံကွန်မမြင်စေချင်ပါဘူးဆိုမမဆက်ပြီဆက်ပြီဘာဖြစ်ပြန်ပြီလဲကွန်ဒီမှာအလုံးမအားပါဘူးဆိုဒါပါပြီလေယောက်ျားတီရှင်အင်ဂျီထုတ်ကိုမြင်ပြီးအတန်ပြင်းနဲ့အော်နေတာဘာမှမဟုတ်ပါဘူးထားလိုက်ကွန်ကကြယ်သီးထုတ်ကိုပါမြင်သွားပြီ
ดีลูกบ้านลูกนี่ยาละเอ๊ะสวียาเอี่ยนสยองงานนี่เอ็นจีวีอยู่บีเจดีเจด้าบ้านยาเป็ดขนาบอ่ะปูเวงเวียเอาลูกดีลูกบ้านลูกนี่ยาละเอ๊ะยาเป็ดพี่ลูกเลยมันยาบ้านนี่กูจะทำบ้านลูกดามละกูไม่อยากทำบ้านมาดีลูกเลยลูกไปเท่าเป็นไปยาวกูอ่ะต่อรองกูเท่าเป็นเนี่ยละแต่เชนี่ยาลูกคอยสยามเองก็รับเชื่อบุแต่ลูกก็รับตีมาวะน้าสุสยามเองก็รับสยามเองก็รับเนี่ยข้อแค่ยามะ ก่อนเชิดตัวเชิดตาสวีดเวอข้างสองสูเลเปลี่ยนสวียาจะมีพี่เอ๋ไปไหมก่อนมาเจ้านายมาสวีเลพาวสู้กันบีที่รวมรู้เองเรื่องมาเป็นเลยไอ้กังเอาจริงอ่ะสายอ่ะมาจ้ะปะชาวจ้ากันอีเนาะน้ามาสกัดเต็มยูเปลี่ยนเต็มสวีเจก้าที่พ่อจะนอนด้วยสวาตีใจจะนอนว่าน้าว่าที่บ้านก็ที่ปีไหนมาเองในเอาทำเองดูซาร์ล์สวียาก่อนใจจะเจอเฮนิวเพื่อพยายามเชื่อเพียวไปทาร่าสาวมาสู้ทามิวตุสายมามาหอบผู้เนี่ยก่อน ยศซะงาเต้เต้ไปอยู่เชียงเบบีกันท่าหลานเนาะงาสายเงี้ยเก้าเนี่ยสูรุกูไม่เชื่อเป็นนี่เนี่ยมาป่าตาซะตุสางาสานเนี่ยที่เอาไปแค่เนี่ยที่เอาลูเทียนจอบีจะดูสามีกูว่าที่ลูอันเนี้ยนี่ยังเก้าเมย์น้อยสามีกูว่าไปแค่เสพีเลยอะไรตีเลยสามียากงจะจะลองเราอยู่เชียงเบบีกูมูมาเต้กันสามพี่น้องเลยมูได้มาพี่มาที่มูอาได้มาไม่พบนะสูเลมาพี่น้องพี่น้องตัวมูไม่มีสิเนี่ย เจ้าเทียนนี่เองลูกนะสวียาเงี้ยเรื่องว่ามูเดย์มาสูบเพียงแค่เงี้ยละมูเช่นแต่อาเจ้าเทียนก็ว่าตีนี่เนาะนี่เองไปสวีตะกาพะเล้าชีบีมโนเลยมามารู้ว่าเจ้าละมามาหมาหูเตียอืมเลยตัวเจ้าละมามาหูเตียก็ตัวรอตัวขณะยกเสียงจิ๋วมาสาวมาสมจิ๋วปากาจิ๋วเลยแต่เดนนี่เจที่มัวเสียบเอาละสวีก่อนเราเล่าเที่ยวเนาะไม่ยาวจังบีมาลูกพี่อวีตามา ก่อนสั่งมาเปล่าเนี่ยตาสูเลยก็ที่อยู่ท้ายอ่ะอืมพยายามจะมาไปตัวมาไปเว้ยก่อนหนูนี่เอาเถอะก็ที่ติดสาบอยู่ใจแต่แต่เราไม่พบเปล่าเนี่ยเช็ดเช่นด้วยเนี่ยสันนิยุจะนอนเช่นนี้ไปไหมนั่นเราตัวเองเช็ดแจ้งตัวไอ้ที่ก่อนหน้ามามาคุยดูเช่นนี้ไปไหมก็ที่ติดสาบอยู่ไว้ก็ที่ติดสาบอยู่ไว้แล้วส่งมาคุยในอาจารย์แล้วเว็บไปไหมอันนั้นจะเป็นช่วยเจเนี่ยที่แล้วส่งไปหามาไม่เจอปุ๊บไปย้อนไปหามาไม่คุยเจเนาะ อันนี้ตาสว่างกังงงเย่เสียตัวพี่นี่ไปเจ้าเลี้ยนี่ก็ไปมาในชายบีเม่มาเปียงเลยเว่ตัวพี่เช่นนี่เลี้ยปากงตัวข้าสว่างพาเลมติยาวแต่มูที่อันนี้ชินาบีก็เนี่ยพี่อันนี้ไปร้องมาช่วยมาเจ้าเว่เช่นเมื่อเช่นนี้เมื่อสวีนี่ติงคาร่าเอ็ปียงเลี้ยเจ้าที่อาเว่เจ้าก็ไปร้องมามาเปียงเลยพาเสียเนื้อลูกติงเด็กคนสุดท้ายอะไรเหตุผลส่วนที่เอ็งกูเสียบีอยู่ในเล่เม่ก็ไปเชื่อเรื่องเว่บีแกหน่อยเนี่ยตัวเม่ ทำไรอยู่มาเยอะเช่นจีเม่ชอบเป็นทำไมป้ามาโมยไปเลยอยู่เรียกจะไปแปะไหมหมอสยามแม่น้ำตีบ่าวกว่าหลายแผ่นนี่เลยก็น้องส่งเร็วอาจารย์ตัวชูเงี้ยจีอ่ะจ้าเลยฟิลเลนต์มีว่าไว้เอเชตูตาสูอีกบ้านหลงกูเนี่ยจีนพี่น้องเป็นไรเช่นเนี่ยเอลูมูไม่มีเล่นไม่มีพี่น้องในวัยส่งด้วยอ่ะทรีดามาพี่น้องเนี่ยอุ้ยกาเชตูมาเอาส่งด้วยแล้วพี่กูตัวละ ตัวรู้ว่าเราไม่มีมาเมียนายเจนี่อุ้ยมาเชื่อเถอะมาต้องลองลายมีเว้ที่ใช่มาตัวสานานายน่ะแต่ตาคิดว่าจะเอาไปชิบาลีไหมไม่ซ้ำไอ้กองประตูเลยตัวรู้เปล่าที่เป็ดแต่เลยสงสัยแกเขาแกจะเทลีกูเชื่อมาแจ้งไปเดียวที่อยากนาเกงในอุ้ยสูเรตัวว่าเราอันเรื่องกูส่วนอันยังแข็งแรงลูซ่ามาหอบผู้เลยนั่นไม่ยากกงเสียจังตาสวีนาเนี่ยกี่ห้ามาจูจีเป็นหลานอ่ะกูเลยตัวรู้ว่าจูเนี่ยเชื่อตัวเลย ตัวสงสารใครไรจ้าไม่สั่งเยอะสักคนใดก็ตัวเอเดนเรกูป้าป้าโมเนตโนเวกงโลชาเดก้าเปลือมาตุยแอบใหญ่แบบไม่เพี้ยนหายเนื้อซีสวยตัวพ่อมาโลเจน่าไม่ใช่แค่ป้าตะคุมาไม่ชิวงาตะไม่หนอไม่ยังสวยเอาตัวโลเจน่าสวีน่าสวยเช่เอ้าเจมิชงจีนั่นเจ้าเจนุเนี่ยพี่เนี่ยสวีน่าตัวคู่พี่เอสการิโอตัวมาน่าเล่นเก่งแต่ก้ามาเบตัวมาเนี่ยดูโลกเดซีนี่ก็มือเดียวชูปีทรัพย์ได้ เอ็งวิ่งอยู่ตัวมาตัวโชคไปเกล้าเว้ยตัวสูงตัวแก่ไปไหมป้าจะไหมเป็นยามาต้องบุ๋มตัวมาป้ามาไม่ตีตัวสูงตัวแก่ยิ่งมาอย่างเล่นไม่ทันเช่นนี้ได้คู่มาที่เราไม่อยากจะเอ็งวิ่งอยู่ไปทรัพย์ตัวให้ตัวทรัพย์ตัวไปตาสูงตัวมาป้าลงมาเลยเอ็งวิ่งเดี๋ยวว่าเราจะแต่เราชาใส่หน้ามาจีมามาหอบปุ๋มไม่จับปุ๋มไม่เนี่ยละอากูจะยังโอเคตัวมาเนี่ยไม่เนี่ยโชคให้เราตัวมาก็เสียสิแค่ยาเราไหมป้ามาไม่ตีก็ชาจ้ะ สวีนะจะมาไม่ชูบ่าวเช่นแต่ที่เล่าเช่นจีบีบ่าสิเอ๋ท่าบ่าไม่แน่กูสวยในลูกชามาบ่าไม่เชื่อวิวชามาด้วยจะมาอภัยแค่ยามาไร
แกไปทำไม่ไปพี่ไล่เนาะเสียเสียแขนเสียมันรู้หรอเปล่าป้าอุศนุราเลยเช่นเมื่อตาโกเนี่ยเล็กใช้แขนเปล่าสวีนาเนี่ยอุศิยันนอกทันสกามีกูไม่ยอมจีนายสว่าตาดีกันรอกูจะทำไม่ได้กันเสียเนี่ยทางจอดคู่บ้าละสวีนาเอ๋จอดชามาทำยามันตีอ่ะเนี่ยอันเราไปตรงแก่ตาละเนี่ยอุศิสว่าเมื่อตาเขาสาวเนี่ยไปรู้ที่เขามาละตาไม่เชื่อแค่เลยมาหอบกูเว้ยเนี่ยลูกเล่เล่ลูกก้าเอาเลย แต่ที่เชียร์ลีแต่ตัวอ๊อกเดียจะไอ้ลูบาล่ะกูอาจจะเป็นคนโลจินาส่วนเนาะอันนี้ก็ไม่ค่อยก็อาการอาเปรียบเทียบเป็นสิ่งอาเปรียบเทียบอันที่ก็อาจจะเป็นยาบุเบลีจะมาอาจจะเป็นมะฮอบูพี่ว่าจะมาไปเชียร์ชีบิดาไม่เคยเลยเชียร์เนี่ยเนี่ยเป็นแต่เป็นอยู่ไม่เลิกฟูโอเคเลยแต่ไม่ติดชาเส้นสาวเอาอาจจะต้องยังเป็นไหมไม่ใช่เป็นไม่ล้าสัวไม่ติดไหนลูกแล้วเสียที่มาเป็นเนี่ยไหมสวีนาเนี่ยอุ้ยสิโอมองที่สาวใส่จริงจะ
อันนี้ยาเนี่ยแกนี่ยาจะมาเอาเงี้ยยาแค่ไหนนะกงติดสาพยาเมษาทำไมอาจารย์แข็งไรไหมไม่อารมณ์อยู่อันนี้เปลี่ยวไหนล่ะสวีมันนี่ยาเองเปลี่ยนมาแล้วเปิดตัวเมย์พาลูกเมย์สุราอันนี้เปลี่ยวตัวจะเจ็บสวีนะอ่ะคู่เปลี่ยวนี่ยาเลยกงใส่ปูวานี่มันเนี่ยกงมันนี่พูดเป็นเสียงไรไม่ได้กงมันนี่ยาเพื่อนนี่เลยมันตีบ่าวที่เกี่ยวกับเนื้อเสียงเรียกว่าสวาสีเสียงทารอแล้วส่งเนื้อเสียงแค่เนื้อมาคู่บ้ามาเลยขยันตียาไหมไม
没呀，俺为的么好歹转，没买过牛皮虾么喽？看呀，牛皮皮不话，得包钱下，刚拿来着，刚抓到也没吃奶那边，外边来来的在转，牛皮虾么香，皮嘛，那看下咋拿来对牛，那嘛那皮都来着，牛皮虾吃么吃那热拿的，过么可不比？俺那边年冬那多的，哎呀，年年生生冻惨了，没有年糕没路听他，哼，都当没有对劲，没事别拉马包，看呀。 熊干的看龙滚着大叫，急忙那边一路皮袄都没刷白呀，皮鞋来什么工？没也买没木着，皮嘛，哥们的呀，龙中一边，工拉水臭多哎，所以东爷弟弟把这裤嘛么稍微么倒背的呀，看那个破烂的呀，你有事哟，这么我鞋来来，啊是谁看没？老干嘛？俺们的阿叔啊，谁话的耶？先皮鞋进来，咱们皮鞋要，好了，先别有打下么对，汤家看没不？现在别有龙没啥，汤没阿家看没？ 没接多啊，没有拉开不，瞄脸的呀了，买没来的。对这点没弄了，他那嘛都住那样，谁先别样了，先怕叫人。没人管哩，有时偏偏来这不着这台嘛，跟我都用干的嘛，红毯见你帮哩。你有时面那嘛搞这点表呢，地老少人，楼老平没了。行，现在找小妈妈了，都没毛路进路，都要找，得得都没有呗。公，我撇不，公那么撇不，跟我讲吧。 哎，给位，稍微吵架给呢，跟我说，先跟我们提吧呢。打了没也提不完目的，先我轻轻嘟嘟某奶奶有事，谁敢把听听看下来，跟我变臭皮皮哟，跟我稍微有多一件皮皮皮，没办法的，别打你啊嘞，一身皮了，没管你啊，这边是稍微要一些设计为呢，跟我设计呗，跟来队友拍差别的，稍微跟爸妈老米老嘞，那没办法呢，我讲，单位变变没路拉开啊。 小，刚被他也甩住耶，搿点表他也来说耶哦，边边的也啥没有，跟我拿么来要吧？啊，你有心呢，来才找没工，爸，明天我也不耽误啊，明一路乱乱的撇步，俺路不耽误，东差呗，俺明个拉不要，你撇钱，俺老不要，你明也没，啥呗？这地差嘛哦，没把撇你呀嘞，哎，明你有心是嘛？这苦苦清炒看伢路了，撇吧，怎么不路撇别还没来工？ 是还没上来那边，你以为啊，家没有没，没撇不？你有谁都路啊，把全家洗了，一路弄嘛嘞？俺路进来不好，啥了没？爸，没路进来不啊？没把没路空了呗，我也没洗了，内那边，哎，不好，太忙嘞。老说俺不读嘛么，少干些了，哎呀，俺路进来不话呗，么好不？明朝也没路进来，没那好吃开了呗，俺路表兄给啥了呗哩？么表怕那种，什么表怕那种工业，这位工业生意还了没？ 交给你，好了，俺别搞了，背山木鱼，得得把喂公。啊，可我把路钱对了，俺阿龙背奶奶呢？没俺这个么少干呢？俺这个物业没嘛没么好不？没呀，用是呀搞呢没嘛？跟我多大的钱？十万两钱呀，算就算有呗，十万有那那姐姐算几年？么几万呢？哎哎，几万呢？
กูอ่ะจีเนี่ยพี่แต่ยังเอาตีไหนเนี่ยไม่มาหมูมาจีบ้านเนี่ยแต่เราเช็คเลยเช็ดดูไอ้ตุยเอามาลูกน้าเรื่องจริงแล้วน้าเจียมหมูเชี่ยมตีไหนมาอู้ตอนเราเช็คไปเข้าไปเล่นแทรกตัวไปมาตัวผ่านเนี่ยสวีดกูลงว่าอาเรศูบีกูเชี่ยมันเห็นเช่นนี้ยาละกูแทรกตัวร้านเนี่ยไอ้โจจูบีตัวเล่จ้าไปแทรกตัวไอ้กูน่าจะงี้จริงมาตัวผ่านเนี่ยจะมาเอามาทากันบ้านเนี่ยกู จะมาเอาเลยเอาไว้ส่งข้อตัวบากงกงเช่นนี้มาขบาร์เปียมาแต่อ่อนให้เป็นแม่เลยอาจารย์นี่ยารอเลยเป็นแม่มาเจ้าชายนี่แกไปไปเชียงจีนี่แม่มาตีเนี่ยอุ้ยไม่ยังจ้าเราเสียมีกุ้งมาละไม่ยังรู้มีว่าเราไม่รู้เรื่องมันจีบไปในอุ้ยเชียวไอ้เจ้ามองเนี่ยตัวที่บอกมาจูซานี่จะมาคู่มีเรื่องรู้มีเชียงชายนี่ยาไปตัวที่แกเช่นนี้ดูเงียบตัวบุเส้นเต็มเลยในอุ้ยเสียสีแต่เนี่ยมองเนี่ยเจ้าสุภาพดีกว่ามาเชียวเลือดสามชีฮาเป็นเนี่ย
Tini masa, mienya setem ya ule. Hello, cuma tenen piade, hello. Kau mi, nasi me seduh sana phone cabi. Tajo mami yo sepiang lupa mi. Tu aduhye mumau lembi. Nima, nanti be change ariu piabi. Okay mama, ada tongsang ane yen nasi me ha, biji kriya empty. Niu sini letter piaga. Sebina yang ayang suaya bawa api dan suan kebi. Aku lo kelihatan me musu mali. Tajun ko ni kasa, tunggu tak cuci mawai ni usia asyian yang sungguh bi. Aku tu mama mama tadi datang, tu mara cium pelbagai pelbagai mesin dan sejema. Cuma tu pernah dulu sejak nunya ni, me alu pelbagai, me bayi nari belu kagui melecung. Cium, mami, cuma kelihatan jangka. Tapi me tu mama kelihatan lu lola cene mesiu. Jangan ni acen pi tapi, siapa ni dah nego ni ay. Tu mami ya tu, ajan cebi me alu malai pu. Acen ni cuma tu malu ya bantuin kiri. Cuma aku mah kelihwa mami. Aku le tu tenan cebi, tengah jemur ni tua malu. Mami sesu ni bi tenai. Mami she lekli bai bi. Tang mama ay mami. Mama titi ni cuma nak kau la cung. Ta tengah jem. Mima tengah jem lulu la cung. Mima betul le. Ni kasa. Mima bai nari udah kagui nai. Mima tu cuci yang jali me. Mima tu lu kasa jali me. Mima lu ya ma. Mereka nak yuk kagui naibu be, mesti lu pion yang nak, mami macam apa lu pion bida? Kalau kau nak we tempat ni apa no? Lagu ni cepat la ya dan jauh sete, acuan bang mimi me, ni nak usang kong pion be depan lega. Oh, siapa ni? Beri aku jangan dah le, jauh pion yang mila jauh mabo. Balu mana? Tada jago jauh, siapa lu di pion ni bau me? Menaik apa ya dah? Dulu lu tu je lu lakora, lakau jauh, amal lu tuan lai dah. Dilihat mami ya lah, main pedasian, ayam cuma we, hmm, cuma kau, dah om cilu lah, cilu lo dilu lo ni ya, ni kui lo kau je ni amya itu we cama, cintai mahu ini belu sian dam le, jom, papa dah om tuh je ni ya, siapa, jom tu pasi kau tua me, cuma le ni ni jai tua me lo wa we, hou lah, tada mesti ya je ni mah, mami o kau sayi biya, jisu lo, papa, amali, mili, lembau. จงอาตุพาสิวเจดายทอดเทวิลยาช่วยมาเอาตาอันยังแก่ไปไหมมีอยู่รออัตมาการเชจตาเนื้อสีตูตบหัวมาจุยจ้าที่ไม่มาเอามามาจามาการช่วยตูมามาเลยตาเอาตาไหนเนี่ยยามาสิช่วยมาเอามองไปไหมจีนี่แกยังละการสงสัยง่าตาเลยที่เราเชื่อใจเขาเนี่ยมีเรื่องทับไปถ้าตัวยาชาไปเนื้อสีมาส่งเงินตาจงอันเวลเวไปแก่ไปอันเวลเอาแทงเกลือรอตัวมีทอดเทวิลยาเอาไปไปแก่ละ ตาเจ้าเนื้อสีไม่สวยไม่คุยมาตู้โชว์เตจียงแห่งสองเลยตาส่งไปเนื้อสีมีอะไรก็ไม่รู้อะไรสีท่าเราตีไปไม่เลยกูจะมาให้เจ้าจีนี่กี่อย่างอะกูรอเนื้อสีแท้เส้นนี่ไงยังมาตู้แต่มีเนื้อจีตาเจ้าลากไปมีอุจิโลมีเลือดเทปยามะส่วนน่ะช่วยมาเลือดเทอไม่ยาวสยาวตาเทวิลยาก็ตู้แต่มีเปลี่ยนลาลูเอเชียงเปลี่ยนเนื้อปูมาเนี่ยเราขายลูมาหกแล้วแสนนี่เนื้อสีลูยงมาตียาเราเชื่อไหม ตายเอ็มวีเอาเทียนขึ้นอยู่สามีอยู่มาปีเก่าตู้ไม่เจ้ามาอย่าอาศัยไม่ใช่บีไม่ใช่ว่าใช่ตัวเองเลยถ้าเจ้าโชว์โจนี่อ่ะได้บีไม่เนจิตาอเมริกาเรามาพิจารณาเต็มที่พิจารณาจะมาเอาใจใครในเมลูมาเทมานี่อเมริกาพิจารณาลูเนี่ยพี่อาจจะพัฒนาสิข้อลายนะจะมาเราพามาส่งช่วงเก่าไปจะมาเนี่ยไม่ใช่ไหนมาจะมาหน้าเจ้ามือเปล่ามีเกี่ยวสุดเอกของอาชีพไปจะมาตาเป็นสายนายอยู่ประตูมาลูมาชูเสียงอารมณ์จ้องจับไปพิจารณา สามีอยู่ตามียาทอดเทวิลยาเนี่ยอัตุมันเนี่ยเจ้าเนื้อสีสีเนี่ยก็สามีอยู่ว่าตีแต่เนี่ยอุสีสองปีอ่ะ
เนจิยาตาในงานจ้ามาโมลูในเอเจนตัวหลานเลิกไปพิสูจน์ไปกันละเสียงในเพื่อผู้รอดเลยบ้ามละนั่นน่ะผมกูสิเนี่ยบอกเจ้ามาเลยเอาเราเดินไปเนี่ยมามีโอลาจีไปยาเป็นแม่มาไปมามีเจ้ามาเนี่ยบอกที่กาวะมียาที่เราเรียกไปยาละมาเจ้าป้าเราเปล่ามามีเจ้ามาอยู่คู่อาสาไปแต่ตอนงานเจ้าป้าเรากูสิมาไปเอจอมไปป้าลูกเลยยังมาเลยเจ้าตาเทียนเลยอะมามีโอต้องเอชูลาจ้าไปอ่ะเดี๋ยวนี้สูมามีเนี่ยเสียงไปบ้ามละ ตัวนั่นลงทุกปาร์กูเจ้าป่ะตัวเอเชียงตัดตาเชียวเนี่ยตัวเปียงเอาตามจ้าเต๋อไปเมื่อที่มากันแล้วเนี่ยเสียงนี่อะจะพูดอีกเป้ตัดตาเราตั้งเอเชียงเนี่ยโมลูตัวเล็กแค่น่ะเอ๋เลยไม่อะมามีเอเชียงมาเปียพี่มาโซโล่ป่ะเนี่ยเนี่ยไม่ตัดกูสวยสามีเอาตัวข้าไปเจเน่ป่ะฮึก้าวแต่ใจตัวลาบีเจเน่ตัดตาเชียวทรัพย์ไปอ่ะแล้วสวยเอ็กกูสวยไปเวลาใจลากงตัดตาสาวเนี่ยกงกงหกละ เนี่ยสิมีเนี่ยกงจีจีส่งเนี่ยใครเดะดีเอริยามาอาจจะแทนส่งมงได้เพียตัวละตาตาเราไม่ตีเลยปะเส้นนี้ต้องจ้างให้บาบีกงที่รวมโยมแม่เนี่ยเชียงใส่มาส่งเกล้าตัวแม่ตัวยองเลยปาลูตาตาเนี่ยมาลาเป็ดเนี่ยอะไรมามีแต่ตาตาเจ้าเนี่ยเท่าตากงจอดเทวิลียาแกเดินเชียงเตะปอลายเชียงบีเจ้าพี่พี่โจสูนี่ไรจ้ะกงว่าประตูเลี้ยสัวตาตีไก่ที่น้ามาเนี่ยป่วยจริงปีตัวเอาไหมจะมาเท่าตาด้วยแต่คุกคุกสิเส้นไรเอาไหม สวัสดีพี่เอาแต่เส้นอะไรกันเลยยังส่งแค่เจ้ามาดิลูกป้องสามยูในเราไม่เข้าเบาก่อนเลยพาวจะเอาพี่ไปเอาอะไรเส้นอะไรมาตีเบาตัวเจ้าพี่ได้ในทามากงว่าไม่รู้จริงเหรอที่ลูกว่ามีลาสรีนายช่างไอ้งาว่ามาตีไปเนี่ยไม่ไปมาเลยแต่คู่ตัดที่ไปเลยไหมตัวเนี่ยน่าไปอ่ะทำไมปัดตาไปเนี่ยฮึแม่ยังรู้คู่ไปตรงพี่ไหมสวัสดีจอดอะไรกงเจ้าตากงจอดเทวิลียาเส้นแต่ไปไหมตัวลูกน่าพี่ แต่พัดเขาจะนอนหาจีบีไหมก็ว่าสวีไปกูเลี้ยจีอ่ะตาตาอะไรไม่ตีสอนไม่เสียบีก็ไม่เสียบียาวไหมแต่ตาตายาวมาเลยเนี่ยสิไหมตัวยาวเว้นตาไปจนเนี่ยสิไหมอ่ะเจ๊งานนั่งตาเลยไอ้เส้นนี้ไปเอาทำมันในเสบานี่หรอเอเชี่ยมีอะไรเจ๊งอันนั้นแกเอเชี่ยอาลงกูส่วนเนี่ยจะมีเราเนี่ยจูบีตะเข็บีมาไม่เอาเปล่าต่อเชียงสาวนี่อะไรงาเอเมนแอนด์เราเลี้ยเลี้ยผิวพิ้งเข็บีมาไม่รู้จะเนี่ยปัวทำอยู่เรื่องอะไรสวีนะ ก็เลยเส้นนี้จับไปมาแต่เส้นนี้เอาไปทำมาส่งเพียงด้วยนะบ้างตัวมาทากันเนี่ยกับพาเพียงมาแต่ชุดตัวไปเพราะว่าส่งแต่เพียงเนี่ยเสกุลเลยมาจากคณะทากันบุรีกันทีวีช่วงที่แกบุรีน่ากันเดียวตัวมาแต่เก่งขนาดนี้แล้วก็ไอ้ชาวเมืองน่ะก่อนตัดเดี๋ยวที่จูซากันมาตาเช้าลาบีตัวพียงพียงกันอัตเชียนี่อาจจะส่งที่อาจจะเจ็บตัวน้ำเหลวน่าจะอุฟ้าสีแฉะตัวเองอุลีตัวเองตัวตัวลาชากัน แต่เราก็ลงมาจะอุลีตัวตัวตาสิบจะน้องฮะแต่เขาจะมาเข้าแข่งแม่ตีกันใหญ่จะน้องลงว่าแม่แม่มีรอยจะน้องมีมีเจ้าเนี่ยตีกันยากเก็บไม่มีตาตู้น่าชี้กันเอเชี่ยเจ้าตัดตีแม่ตาด้วยเสียงกล้วยมาไปเฮ้ยเด็กจะน้องตัดสามเอ็มไม่มาจะโดนมาเตะเต็มอุลีพี่ตัวเนี่ยเท่าเป็นมูเนี่ยที่นี่กงฮะไอ้ทุกคู่ปาร์กูเดียวพี่ลากเก็บไปไอ้เด็กกูอันนี้ก็เนี่ยเปลี่ยนมียาวไปตัวจ่าเรียบบ้าคาย เป็นแต่อาศัยมาเพียงเฉพาะลาโลกงอตุยซาเจ้าตัวเองดิฉันตุสีลาเมเอเดมิชิวกงจะกล่าวว่าทว่าจีอ๋อสวีนับเช่นนี้ฮึแต่ตัวเชี่ยจีเอ๋ป่วยไหมดีที่ยาวหลายส่วนลูน่าเราไม่เช่นนั้นแต่ปุ่ยมาเจ้ากงไปเวจันเน่เนจีตาเน่ลาเป็ดตาตาเลยมาตีไปไหมน่าจะมาเป็ดตาเน่ป่ะเสี่ยวเหวินเจ้าหลินเน่ลูน่าช่วยเชี่ยกุยมาชิวละไอ้เราเสี่ยวเหวินปีตาเจเน่ลูว่าเดนยัยมาปล่อยให้ตาตัวลูกบ่งวยเจ้าส่วน เนี่ยจีตาไปอาจจะเสียสับไปไหมน่าจะไม่นานเลยลาบยามีทิ้งไว้ก่อนสวีเขาสวีแต่ก็ลงเต็งจังแพ้ไปสวีเนี่ยนานเอาแก่ไปงาลูกเจน่าไม่มาหอบผู้สวยอ๋อไปมาละก่อนนี่ป้าพี่จ๋าเลยแต่เชียงเลยยินดีบูรับไปก่อนงาสิกูลามาสอนเลยไม่อยากงาเตะเทมาเตะนี่ไปสวีนะอะคู่เชิงที่อะไม่เป็นลูกชายเทนี่เตะลูกสันอะคู่พี่รักตาพ่อเป้าเตะสวยลายาแล้วเปลี่ยนจ้ะ กงเชิญลมหกตัววะตัวมาเลยมาละวะแต่ใส่ล้อไปตัวเองที่ไล่ตัวมีละตัวงาสกาวไปน้าทางนอมเลยตาบีเมตัวมาตัดที่ไปดาวน้ามาทางเก่งที่แทบปูบีที่ใครเลยเมที่แทบปูบีน่าจริงยาเลยเมน่าดามชาบานเนี่ยปีอ๋อเจ้าไม่เต็มมาเนี่ยกงฮัลโหลตาตาเชียนจอดตัวไปยาสนิจอดนี่มากงฟงแลนี่มีละกงไอ้เล่าปีเทียนไปเมกงอาเจียนทุรกงไม่เอ็ดเดียวไล่ถ้ามามาหอเอ็นี่ละ ตาตาโน้ตไล่ตลอดเพื่อตัวละสร้อยบาทก่อนใช่ไหมไอ้แม่พี่ลูกหัวด้วยทีด้วยก่อนพายมีอะไรตัวนี้ไปเลยจะน้องพี่ว่าจะชิลล์ละอ๋อเอ๊ะ
Tata mami yo, kong lu naa phe lekhan bhe ya, jesu dien chang piyo me lo ba. Siya bhai, chino haa siya wae ma. Tata lo mnye maa phe piyan yao ta ne, ee se me dwee bhe chao no? Dwee cham la. Chino ne tae po, chino saai maa lai jwee me li. Kong haa tae te. Chino me ne phe haa alo shi lo, tpa kha ala tata. Aa wae, okey bhea, ee chan dwee yaa, kong naa. Tata se jo ta le ma hao dwa bhe me, kong haa tata ye pache maa uso, shen kong yaa ye tu ba. ကိုနေဆောင်တိုင်းသူမရှင်ခုံတန်းလေးကိုထိမရခဲ့ပါကိုနေတာတာအမေရိကမှာစတွေ့ခဲ့တယ်အောက်စပူမှာတာတာဟာအန်ဘီအယူဖို့ကြောင်းတက်စင်တနေ့တာတာဟက်အတက်ဖြစ်တာကိုကကိုကြီးပေးခဲ့တာပါနောက်တော့ကိုလူမျိုးချင်းမန်တည်သွားပြီအခုလိုဘက်ဖရန့်နေဖြစ်လာကြတယ်တာတာကိုဆောင်ရင်ကိုကတို့ကြောင့်တိတ်ပြောလို့မရှိပါသူ့မှာဘာအကြောင်းမှပြောချင်မှရှိဘူးလေတာတာပြောတဲ့မြောက်တော့နားထောင်ပေးရေဒီဂျီစမတ်ကြောင့်လို့န
sego, tata kame yabu kapai. Neji daga, ne usi en yamai, sanjan hai den loga. Asada, jodi gain, tu peta kemama hopu. Dabi me kuro, a jambia jamashi, peta chene me. Dinyama, ema bionai dee, tu nadiao shiba dee. A tama hopau. Nyarai, isi ekuma babi, emiakea, seni take babi. Mami jamao kora. Niyamia, chaya sasa. Ratamu, sayon ba pureso. Shamalia, long and dredge over shoe. Dami yon doma yaro jiji begay, and yawi bansa chilami. Sayonwa, a low yet o mipa. Jama yamalu, thing you say jinawa. Ratami nejita, a murigan, dianai, dinata, mama ni a ton damnine. Mami meniala. A cool pigi grue, managing trita, jama. Ba, ni yangao. Mami yo yakomani ne, lisa bime, long amaro, jama chigabe, jama some piachacule, lisawa. Ni yo sin and me mania, now be so money. ตัวเฉียดเพียงนี้ตาตาเช้าลาบีมามีตัวมาหรอตาตาสยองมาตาลูกสองแผลปีมาบีตาตาเลี้ยสยองมาติ้งอยู่เช้าวิชีมาบ้าเจ้าตาลาเชียนบีลูเอามาตาตาเลี้ยนยาวสนอสวีนากะอาศัยอ่ะอันลูกเด่นเลยแต่แกสุยองมาลียาไม่ใช่นั่นเนี่ยเทงเงียบบ้าแต่คู่กูสูไม่มีหน้ามาเว็บบงเนี่ยเชื่อว่าเจ้าลาบีไม่ละเช้ามาฮะตอนเทวิลียากะตัวตมีตาตาวจีสันอันมีคุยมาซาดีแมวปีลาลาไอ้เฮ้ย จะมามีคุยมาไอ้ชิโนติไม่เข้าเราลงงานก็คุ้มจะมาเนี่ยเทมาอาลองจวนจับไปพี่ยามแต่ตอนนี้กูไม่เฟรดูใส่เนื้อสีเมียจังมาเจอเนี่ยเช็ดอยู่ยังพูดเนื้อไม่ได้ไม่ยอมมาเนี่ยไม่แต่ตอนนี้มาจีเลียนจ้าอุเบกูว่าไม่เช็ดไปเลยก็ตาจังเลยพี่มีลูกก่อนเสียชีวิตตัวไปเช่นเลยไม่เชื่อเปล่าไม่พี่จ้าเจเนค่ะจะนอนหาทางไปไหมปู่ปู่ไปเช่นเราเอาเมียจะไม่ชีวิตเนื้อตลาดก่อน กงท่านชี้เจนเตี้ยไปไหมเลยไม่เชื่อเปล่าที่นี่มาอโลซ่าสยามมาน่าจะเก่งตาตาลูกจะยังเอาเลยตาตาอโลซ่าวยามามูน่าจะขาตาตาไล่จีบามีโอเคเปล่าตาตากามาเปล่าล่ะตาตาหัวมาเนจารุที่ยาแลนี่เจนามียาเตียวตาสุดจะนอนไล่ปูไปไหมเลยเจสุวาเช่ปาร์เรกุยกูไรอโลไล่ปูมาตาตาโรเนี่ยแกล่ะกงชิงเนี่ยกระส่งจากกูตัดยาไปจีตัวไปตาตาตัวเช่นนี้มันตัวเช่นมีไป เอาไม่ใช่บ้านเนี่ยไม่เคยกูอยากกาลีฮาเลยแต่ตาอโลซินยังไม่สยองเวทีตัวอุลูโมแต่งาเสียจ้ะช่วยแต่งเจ้าหน้ามาตีแต่เทล่าเทียไออุลูโมเองเดียมาอนาคตจะส่งเจ้าไล่ล่าลูกแค่สามีลูกขัดตัวตัวเสี่ยวเองอุลีอนาคตหน้าไปขอไล่เจ้าลู่เย่แต่งเจ้าแล้วตัวไปลู่มันเนี่ยวะเจ้าพ่อมาเลยไม่มีอะไรเว้ยเนี่ยเอารามาไม่ลงไม่เลี้ยพี่ไปโอ้ภาษีทุนนี่อุลีอะไปลู่ลูกไป พี่จีสยองเช้าหนีอะไรอุลียาจะน้องอุลีสิ่งห้องเย็นละงาจ้าลูเลี้ยงเช้าแม่ไม่เที่ยวบ้าดีลูเลี้ยงอาลงตีปีเล่าไปเต้าแม่มาเลยลูเลี้ยงเต้าแม่เนี่ยตาสูอุลียาจะน้องอุลีมาหอบผัวจะน้องมีตาสูจ้าจะน้องมีเสนาวิสวาเลยยาละเจ้าบ้ากองทัพตาไปเที่ยวชมยาหรอบ้าไอชูนอ้อเห็นนี่แกเลยเต้าแม่มาเลยลูเลี้ยงประตูเลยประตูใครน่าเลยแต่ล่าสุดตัวตีนี่บ้าไป ดาวิเมติชาวบุตรเช่นมีอะกูมันเนี่ยก็ตาตาวสยองไล่ปุ่ยอุลูโม่แลนด์ไปไล่ตาอุลูโม่อารอมันเนี่ยกูตอนนี้กูเอาโลชัวตัวอุลีจังส่งเสียงนี่ยาลูตู้มีเอ็กโก้สูบีตู้สีเยาละตู้มีจังนี่ปมยันนี่จ่อแก่บีตู้นั่งยันชาที่ยาวปูบีเกล่ะแต่เกี่ยวได้อารมณ์ฮะแต่ที่มาบ้าเนี่ยสิมีใครหน้าบ้าฮัลโหล สวัสดีนะเมื่อคุณถ้าลำละงานโยมอ่ะได้ลายำละกงแต่อาจารย์ท่านนี้เป็นไหมแต่ชุดแต่หน้ามาตัวมาจานี่ยายพายพี่ไปเลยเส้นละแกไหมโยมว่าตาตัวแต่ลายอารมณ์เชื่อมีกูมาจะมาเอาปากกาสานี่ด้วยจะน่าเลยไม่เชื่อตัวว่าเอ้เห็นกันเนี่ยหากันเนี่ยพี่ตัวเราตัวเอง
Jemaah kau bi, cium kau pun boleh mahola buat ni. Kau sabi berkau ni pakai suai yang bi. Minta sah mega yang ni melom lapu lah. Mia balu ngapau tercele dale. Mia balu lu ngami tasu jau nyaya dale. Mila miba macam bi. Ngakai saja kau tiye ni, adon caya lah. Sabi kau ni dia percaya macam bi. Balu lu ni tiye lah. Jemaah jau percaya dale, siapa yang jauh bi ya? Ba? Ngami lu long wa kau melom. Kau melom le melom. Tapi tak main yang main tua, cuma mahal loh be. Jauhnya nak dah bersuara kau pun bawa, cuma asyik bersih. Sebab kerja kerja jauh itu terbaru, kontrol dah bila ni yang kau berwongkan ni. We mesti tu mahu mulu awam ni ah. Jusa ni ya tu, tu mahu tercengang, langsir negara mahu. Sinten lo mahal bukan, cuma aku bapa masih jangan aku, cuma dulu lokai ada macam tak main dah lo, nak dah le macam aku. Kau, dini tak dah tercengang biar jisu no. ตาตาโรบีฟิอาบีปกุลีเจ้าเนี่ยว่าได้เช่นเนี่ยก็เนี่ยไม่ใช่ปีบุปัตุตียามาบ่ตาตาเชลีนั่นเองเสวินสายจอร์ฟิอาบีปกุลสูบีกุนรูปกุลไลที่มาเต้นเต้นเดียร์ลีจงเย่จงที่มาจิจิลีจิจิตาสูจงว่าเสวินาตาวจงเดชาชีบีเนื้อเสียวตามาเช็คเขาส่วนที่รู้ช่วยคลีชิสยาละเสวินาก็เนี่ยเลยอัดูเนื้อเก็บบีเมื่อปลุกเสียงเนี่ย กองตัวจ่อยเรียมาเอสเซซีเนตโลแคนซายได้ไปเมื่อเพื่อนได้มาเลยตาตาเอากระดิบไปบีอ่อนเลยไม่มีเจริญจีนิยมจ้ะอู้ตาตาคนเนี่ยตาไม่ใช่เป็นมั้งตีเลียชิดตัวละจ้ะอภิวาจาตาตาเนี่ยน่ะนี่เหตุอะไรเป็นเพราะอะไรบ้างเนาะเขาเดลีกว่ามาชิดเดลูไม่เจ้าบุเบกว่าเราจ้ะเป็นเนี่ยจะมาแค่จีนิบีตัวนี้ยังก็คลียาเนื้อสีเนี่ยไม่จู้สวีน่าเนี่ยไม่จู้อะไรชิบผิวลูกังเต๋อจ้ะ ที่เลี้ยวที่เนี่ยใจจำละก็สาวเป็นไรปุ๋มจงเลี้ยงน่ะไงตัวบีมามีอาเต้นแบบใจใส่สูมาแต่ตามาไล่ตัววาวจงเลี้ยงเตี้ยตีเลี้ยวเลี้ยวลูกเชียบไปจูมามีอยู่ที่เลี้ยวพี่แม่เลยก่อนแต่ตาลูกก็สาวเป็นไรปุ๋มแม่มาละอ๋ออืมโอเคเลยจงเลี้ยงตั้งนานเสียก่อนเลยเจ้ามาเลี้ยงเขาเลี้ยวเช่นเบี้ยสาวเป็นลูกใครนะจงเลี้ยงเขาเลี้ยวจะรูปย้อนเชื่อมุมอยู่มาแค่สาวบูแต่มามีอาตาลูกเชียบไป อันนี้เขาไปเช่นตัวมามีอับเจ้าไม่เข้าอภิยอตาตัวว่าหัวมีอาเจียนชิบยาเป็นลูนิมเลยมั้งติวตัวรู้ตัวอีพี่ตาเมียรีก็น่าเรียมาร์คลิโอมันมองไปไม่อุ้งเนื้ออุ้งซีจังเนาะมาจ้าเจมากระซ่าเงียดอปัตมาร์ก่อนที่ที่เป็นเนี่ยคลิยาเจียนพี่ไปตัวเล็บปลาสวยไปแต่คู่ไปแต่คู่ไล่สิ่งตัวว่าเชื่อโมเสดสานแนนิวคลิยาเจ้าพี่ว่าพัฒนาไปสวีดาสัวบาตัวไม่เนื้อไปสวีนาร์ ตัวทำไมใส่จงว่าเลยกงสารามอยู่เป็นไรใส่จงเลียเชื่อเสียก่อนเนาะกงมาจงเขาแลมปงมีอยู่ตาเลยอู้เท่าดาลูเสียไม่พิจิเนอเมริจงเลยที่จะเขาไม่มามีชีมาตัวมาพี่เนาะไม่มามีอะไรที่เลี้ยงเป็นเช่นนี้เอาไหมเฮ้เนี่ยจีตาเขาเดินมาละตาตาตัวลานอสเตอร์อันยูตมีอยู่เปลี่ยนชีบิชูปะเนี่ยชูปะเขาเดินตาตาเอ๋ไม่ตัวอย่าเป็นเล่าจ้าไปเลยเนี่ยนั่งยังจ้าทัวร์ตัวอาสู ไปว่าเอ็งน่าพูดอะไรด่าเลยฮะตาตาชูป้ามีอยู่ป้าพี่ยามแม่มาตีกันมาตัวมาก้องจีบีเฮ้นี่ด่าเลยอ่ะชอบไหมเนาะตาลียาเลยอภัยจูตาลีฮึอภัยอีโลเมสเวไม่มาเฮ้ฮ่าไม่好แค่นี้งามยาวเลยเดี๋ยวเทมียาเราเทมาเลยลาบีแค่นี้ตาตาน้ำมาเอซีตุยาวจอยเลยจอยพี่เลยพี่ฮึชูป้าอะคู่ที่เลยเชียบยามาคลียาเป็นยาวดาวเลยตาตาเป็นสกาวปัสสีปัสสีแจงแกบีกงเป็นเลจิโย กว่าจงไปใส่จีนี่เด้ป้าต้าเนี่ยจีตาขอตัวเองเหรอเนี่ยสิไม่ใส่ตัวสาวฟงชาเลยบีอันเลวเดพันเนมูต้าเอาเชยมาปีไหนบีเมอเชยไหนต้าไปมาเลยเต้นแอนตี้เอล่ะอันนี้แลนซ์ไม่มีจ้าอะคุณเลยเนี่ยจีตาเขาเลยเต้นแอนเชยมุพี่บีขอตัวยาละเนี่ยสิไม่ก้าวเอ็งไปมาไหนจงตาตาเจ้าลาป่วยน้ำมันเลวผู้เปียยามีตัวมาเลยเอชาวก่อนเนี่ยตาตาลูกาเลยเอชาวจงสมัยจงเล็กกูเสียบีตาตาอูตาตา อาตาอพยศนี่ยล่ะใช่ไหมจงอาตาตาด้วยเลยจู่ว่าสก้าวเส้นเจียนเปล่าวะเส้นเจียนยามาเนี่ยน่าจะขังงานมาตีไว้จงอาจจะขอรับอยู่มาเล่าป่านเนี่ยตาตาจู่เลี้ยวจู่บูรามาชาวว่าเสียคุณดูใจชูยาออกมาละก็เลยอาจจะเป็นเจ้าตัวนั้นเนี่ยต้องน่าบูกังงูอาตาจะพาลูกเอ๋งงาตีกูรันเขาเลยมันมวยบูเป็นเนี่ยเสียมาเล่าเนี่ยล่าจงสวีจงเลสเวบีเอ็งเนี่ยเว้นตัวเองตั้งไม่มาเองนะกงตาตาอยากมาไม่รู้เปล่าจะน้องบ้ามาพี่
Hello, nale bilu tapi cisu temai. Tata kuye, tungi do tau. Xiaoma, tata une, shinia, matai bome. Aku shi yong wale, a tu meditalu. Aku sombi a nale, lani balu, kolo michao. John, tu pasio, the better car, la po baby. Nancy me gurale, the better car be lari. Johnny, by sani bida. Dima dilia, a santia chenia. Sho, dimoli, yin satano. Ho, dine johnny, ain't la yet, bio. ก่อนเลยมามีอยู่ร้านที่เป็นแม่ยาตาเจ้าตาตาเจ้าตั้งไหนตลอดแล้วสวยจังเลยอะเอ็กคูที่ไม่เจ็ดดีจงเลยอะไปสานีบีดีดีตาตาอัดเสียงลุไม่ยาวจงจงไปเสียด่าเลยตลอดตลอดแล้วบ่จงไปเสียแม่ไม่ตื่นตลอดมีบุกันเนี่ยพี่ลาบีไม่มาเลยจงทายจุ้ยไล่ด่าละจงคนอาศัยมุกเล่นอยู่ทบีไม่มาเลยอะมาทายจงทายลงว่าจุ้ยลุไม่ยาวจงว่าหนีไปเนี่ยเจ้าไม่เจ้า ดูข่าวมาเว้ยไปรู้เรื่องมาเลยจงเลยจงเลยตัดที่ท้าวจงเปล่าเนี่ยตีเลยอะกูอาเซียนพี่มาเว้ยจงว่าหนีไปเนี่ยไม่เจอละแต่ตามตีไปจุ้ยมีละจงว่าหนีไปเนี่ยเจ้าไม่เจอละสามีมองอะไรก็เช่นเนี่ยก็บอกเขาเอาผ่าวเว้ยใจพี่ไล่ด่าเขาไม่มุ่งอะมาไอ้เนี่ยเปลี่ยนไปจงจงเนี่ยจีด่าเนี่ยอาดาวแต่ไม่รู้ละ ใช่ไหมแต่ตาจูเน่ไม่ได้เอาไม่ติงานนี้เราตัดที่เบบี้ตาเช่นนี่นี่ก็เลยรู้จริงกูหากูไม่นั่นคืองานเบาที่ใครลงว่าคุยไม่รู้ใช่ไหมสามีอาเอพี่อันนี้จะมาในมันนี้ไปชีบีก็สิขอตาบีตาตาเลยวันนี้บีงูเจ้าบีกูดูเลยที่ใครเอาลูกบ้ามาละกูว่ารอตัวรูปเจ้าตาหน้าแท้ตัวนายจ้าเนี่ยตะคุเรจงว่าหนีไปเนี่ยจะไม่เจอฮัลโหลอู้ตาตาละตาจูมาจูจูละ ตาบาดเจ็บเลยกงเสียงตาวุ่นเสียชู้เนี่ยฟังอาเซมเปียขอลูกไก่เนาะจงพี่เนี่ยตัวมามีอยู่โนโลไม่ใช่ลูกเอ้กงไปลูกอันยันโนเนี่ยมองหลังแกมีแม่มาตีบ้าสวัสดีย่าไรเอ้เสียบตรงหน้าจ้าบีโมลูโซจูเอ้แค่สายยาละอู้ตาตาไม่มีปัจจัยอะไรตาไม่มีคณะเอ็นยาบ้ารู้ไรเปลี่ยนกองตามาตาไม่มีนามาเนี่ยเจเน่ไม่มีรู้ไรจังไม่ตัวเองเสียสูมา จงว่าเจ้าพ่อเอลี่เลี้ยบีเช่นนี้กงว่าเข้าด่าวจงว่าเลี้ยมามาจ้างตัวมามีอันเนี่ยนี่กางหลังมาจงว่าสวิโยต์เช่นนี้บีมามีนี่กางนี่เนาะจงจ้างตัวบีจงทั่วตัวมากงสวิบีมาเต็มไปเลยทายบีสวิโยต์ได้ชาจีเปียมีอยู่ตลอดดาวมาเจ้าข้าเป็นนี่อะไรเปียมีอยู่เอ็มยาพิเศษอะไรสวิสเปียนตัดเจียนเป็นมือเล่นเลยเชิดแต่เจ้าอาเขียนว่ามาตาตาเช้าหน้าละเช้ามานี่ไม่กางหลุดจงฟงสั่นหลุ กงทายไปตาตาตัวมาวะจะน้องเสียงตาบูชิลูขึ้นอยู่บ่าวเจ้าสู้บ่าวไปกงกงทายตัวมาตาตาสวิโยจีคนนั้นมีกุญแจตัวมาด้วยไรเจ้กงว่าเช้ามาวจีเอจีตัวมาวอ่ะอารมณ์จีบูบ่าวเอจีบีอาเช้ามาวเมนคลีเจ้าลูมีนี่เอ๋ปมีเช้ามาโมโซมาโซบีเมตาตาแทะมีอะไรล่ะเดี๋ยวอืมมาห้องเราบ่าวกงว่าคลีเจ้ามีอยู่บ้านลูกใจมาเลยอดีตยาเรามาตอนเส้นเชี่ยมีอาโฮดีปีลวานี่ละลูกยาอัจฉริยะเป็นไง ที่รู้ไปช่วยตัวแต่ใจไม่ละสวีจะมาอีกจวนนายอยู่จะน่าจะจู่ขอไปเมจินาเป็กกูเคยขนาดเท่าไหนจังหวะเรามามีเนี่ยเคยตัวยาลากูเปลี่ยนเช่นนี้เมจินาอยากโดนขี้หาวตัวบุจู่รอเตะหอดเดมาไปขนาดทากเก็บไปสวีจะเอาแฟนเท่าไหร่กันเลยเจ้าตาอูกูเอ็ดกูมาตีเสียจังมาลุงเอ๋เสนเทกาอาลุงกูเสียตัวพี่เก็บไปเมฆขี้หาวรอเตะเสียอันนี้เท่าแปดปีเก๋มาได้ยาลวยสวีจะมาตุมามาตีจ้าวะอ๋อ ไอ้เมียจะโดนยาวเจ็ดทีมาตายเนี่ยจุดใหญ่เบบีซีแพนนี่จ้ะกูรอจะมาตัดต่อเส้นเจ้าหน้าบีเทนเองเพราะเจเนสการีมีอาชีพเป็นแม่จอมเพียจ้ะอารมณ์วิเวกเบบีเปลี่ยนทรัพย์ลากเลยนี่นี่สวีน่ามั้ยล่ะตัวจีบีน่าสูสังอ่ะตัวมาเอาติดชาจีบีไม่แล้วมาหอบลูมานี่ไว้หอบไปเนี่ยสวีน่าชาวไอ้เมย์มาหอบผู้หลบย้อนนี่ยังมั้ยล่ะสวีมีลมจูบีเปลี่ยนจอมไล่จ้ะเจ้าเต้เต้สูสังอ่ะ ต้องแม่มาเอซูบีทรัพย์ยี่ก็ที่มาอาจารย์ไม่ได้เจนนอตลูจงเอาเลยใส่มาเช้าขัดตัวตัวเช้าเองก็เลยเจ้าเนี่ยหัวใจบีก็มาเลยอ่ะจีลาโมสามีอยู่หัวใจบีทั้งยันเลยจ้ะโอ้ตมีใช่ละท่าต้องแม่มาเอ็นนี่ใช่ไหมเอ็นนี่มาวะตมีเนี่ยไม่รู้ข้อเลยเนี่ยลีบะเอ็นนี่เนี่ยลีเดล่ะพี่เสนเนี่ยเขาเลี้ยวลูกอายมาอย่างไรแม่เนี่ยพงศ์สุนุตาวิยาลูกปีบามละเช่ เนี่ยลีน้ำเลยสวาจีนี่เลยไปเปลี่ยนเนี่ยไม่ไปเลยตอนนั้นเขาเลยสวีการีกิฮารียาอัตเวกงกากาเอาเวสวียาไม่มีเบเมกงว่าแหลมยังไงเจ
เมื่อเดวิสอยู่พงและแคบีตัวโบเรฟัสโกกำลังกระดานชูชีบีสวีงามิโอเปิลูน่าเลยยามาเลยงามิโอเปล่าที่น่าเลยไปยามาเลยตัวเทนารีอเมพเช่นนี้กงว่าจูเนตุตัวตายยังเสียบุอเมริกาเสียงงาตั้งเฮจินเดวิสกุนีดาวเฮราจงสาดุยเอกาตัวเสียเทมาชินิมูแคนซายายเนรูซีตามูมงจินาลามะมงมียาบะจงอัตเตย์ ปีอ๋อจังว่าตัวเนตุรายยาลามโลตัวคู่โลรีเวปปี้อ๋อสุสีเกล่าสวีนะมินเลวเยตเจจะมาเอาไปโลตัวเชมเจนาเลยจังว่าประตูตาเลยกงเอเมจ้าเล็บยาลืมแต่เพียตัวไปเมฮันซังพงย์ดาวิยาเอเนจิตาสวยไม่มาจ้าเมกงเชมีตัวไปละชูเนบีละจะมาเอตาเนอุสีเอตาวมีเบตเจมเตระเช่นตาโลเทเนบีมีละมีส่งที่เลยเมปอช็อกกงว่าที่เอเนสุสีเจสายเปียเบบีตาบาลูกตาเลยกง อาไม่ยามาบ้าไม่บาลูดีโลเล่าแค่ยังเลยไม่บาลูยากแค่ยังเลยก่อนใส่ตัวไปสวีปคงกูสวยยังอ่อนเห็นเลยอ่ะจะมาเหรอบาลูดีโลเล่าแค่ยังไม่ติวละเช่นจังเลยแต่ข้ามามาเส้นสาเกบูละลุงแกเส้นเนี่ยก็จะมาบาลูเนื้อสิวเล็ดแค่แค่ยังเลยเช่นจะมาเอาเก้าเกวไปไหนแกลูละมีใครกูเลยมาตาอุจะมาเจ้าเทียมเว็บสาวเช้าเลยเช่นเช่นบาลูนี่เลยอะกูมาอภัยพี่เจนเนี่ยบีละฮะก่อน นี่แม่เดียวตีเลยป้ามาไม่เปล่าเลยจังว่านี่อุ้งสีตาเปียเปียเช่นแต่ยามิสามีเลยตัวมาเช่นเนี่ยมาเสียส่วนเนี่ยตะคุเต็งเสียทายชาวเอกุตัวชาเปียไรเจอันนี้เนี่ยลาลาสู้สาวไทยยังยี่บีฮะเสียจูตะลูกงการอ่ะไม่เชื่อในเนี่ยไม่รู้ในเนี่ยแม่เดียวตีมาอ่ะลูกมันเล่าไหนก่อนเสียตาบอกพี่สีบุจูซายเนาะจะมาเอาตามิวทำไม่ตุยยาเราปุ่มะ ดอเดวิลยาอาจจะมาการเช็ดแต่ยังส่งไปเองก็ตัวมาเอเจมาเองก็ตอนนี้เดชาสู้ว่าลาเกเรลูเตเทซีเนตาอาจจะสนิทกันยาระตัวมาอาจจะชีวิมูอาคุติเมโซยนาวะอาจจะมาเข้าไปเมแต่มีเนจิตาจะรอเซมันชานายตัวมาตาตีเนสีเมโซยมีคุยมาวตาไหนเมตัวมีชีวมีจงรอตัวตาเชมูแต่ปีอ๋อเซบุสยามชีตาตาจะตาเชจะไม่เอวะโฮมีคุยมาเออาเนจักกูยาวชาตา มามีเอมามีจะมาอยู่เวกยุ่งใส่ปะตาตาพาลูยามเลยตีไปมามีนี่ก็ไม่เป็นหรอกตัวตามีพี่ตามยามเวกูแค่เพียงมาเช้าเนี่ยสวีก็งใจฮึเจ้าไม่กูหากูตีแม่เนี่ยสั่งเนี่ยหรอกมาตุ้มยาวตุ้มขาไปเช่นตีไงอาเนจ์ไงอาเนจ์ก็กูเนี่ยจอมีตัวว่าหน้ามาไปสีเนี่ยจอมไม่เกี่ยติกันเนี่ยที่แต่เนี่ยมาตัดทีเลือดเชื่อไม่ใช่แกเอเชนัยเสียมีพี่มาลูตัดทีเนี่ยนี่เกี่ยย อากูสู้กงว่าบ้าอเมริกันเนี่ยบีตัวมาเชนเนี่ยบีเนี่ยตายเป็นชีบุเลยไอพี่แม่เนี่ยตาปอกเองตายเอาเทงขึ้นตามแม่ก็ตาเอาบ้าส่งช่วยยามะมาเชื่อปุ๋ยลงว่ามาเชื่อปุ๋ยตาจะมาอัดแต่สามีกงเชี่ยมาใส่เด็กคู่ชาบีเองกงหามอจีบีตาพาเลยอเมริกันเอาเปียมาป้าตาเนี่ยเอาไว้ส่งมาเนี่ยบ้าตาเอาเชี่ยที่นายแกเอาเปียมาลาวานี่หัวมาเนี่ยบุอาลงซีเซียนไปถ่ายจะมาเราไม่บีปวดตีเปียสาบ้าปาลูดีลูกเลี้ยงมาเลย ตาด้วยลิตาเอพีเจ้าเนี่ยเช่นเราไปไหนนะตาเนี่ยวุ้ยมาเนี่ยไปจะมาตามสู้ไปตาพ่อมาพี่สีบ้านเนี่ยตาพ่อว่าจะมาเข้าไปไม่เอตาด้วยพี่มาปะก่อนก่อนทายาเนี่ยทายาไปมาตัวไหนตาเอพีเจ้าเนี่ยเนี่ยเอชิยามฮัลโหลไปกี่ยาริวอะคุอาซาบิเล่าไปไหมเจ้าวีตัวง่าตัวดาวไม่ละเทมามาท้ากันแล้วก่อนน้ามาจะมาเอาอะไรมาเทมาเนี่ยซาบิเปลี่ยนหมดจอแข่งไปมากงว่าน่าจะว่าตายเพื่อไป ไม่บอกสั่นเลยเปลี่ยนจีบ่าวมาเก่าสู้วันเนี่ยจูเนี่ยเวจ้าเล็ดแค่ยามมาเข้าผู้สวยอะกูเอร่าอยู่พี่ชายแกไรปะตาอัตเตงเงี้ยเนาะพี่แม่เนี่ยเชี่ยบีมารู้ไม่ได้สูเอเชนูเปลี่ยนเนี่ยยาวสวีก่อนแรกเดียวเพื่อชาไรปีเอเชนูบอกว่าอยู่สูละไปรู้มาเปลี่ยนมาพี่ไหนเนาะจะมาตัดที่ปีเราหน้าเท่ามาแล้วมาจะมาอาศุมาสูเนี่ยสวีจะให้มีทุนละแกเงี้ยในอีสานจูนุ่งเส้นใจมาพี่ไหนเนาะอะดูเนี่ยบูสูว่าจีบว่ารู
mami. Ta, di yo mami mami bu mau, bayar jalan le. Udo dah weh biar, tu ne bayar tu ya le. U mana ka tane laga sahe, kong, siapa siapa tu mebo. Nya senai jawab, apa mami ayah siapa ni jeng kong sampai ni yo, sebab siapa fongin lai, kong, kong. จำเอาเก็บเอาแต่เพื่อก้ามูดันลีดันนี่เนี่ยสวีเอต้าสวีไม่บาปเช่นนี้อะไรไม่หูบ้ามาเลยกงสวีพี่เอ็นยาวพี่ยาวลาบีสวีไม่บาปเช่กงน่ากันนี่เขาใช้แค่ลายยาบีจอบเอก้าปูกันเนี่ยไม่
Sari ati say win abi. Dao, no chaga. Go, go. Do ya nema, leja doye go, we peppy. Balu jamazagao, nama tongue ale. Twazawazo in twazayobo. Daso jamashio, dino loke mama hobu. Balu amine, jamasunu yame dua, shimpiani ale. Quimelone, jamau no ma quimelopani. Jamau dao, any area you shim baby. Jum alo up by yakabi. Jamashisima, a jay can you would lila gammy. Jamatao, a social mechanai loba. Mankly, and yet she might chip on me. They are shamey, dying. Sammy, go let them mark a deep you get on what, let's so good be lady. Gangway and the cool long alley, let's see mojo in it, down my quayardy. Lynette, why, let's see demma. Sammy, Nanaga, Macon so one tat down, thar navy. Hope I. Jama, a chip be kayame, mama. Sammy, tie up. Ay, Lua, the log alloma, jama chisel, yo jama. Do jama go jama tat down, poor chicken. Do palo tale tila. จม่าแลนโอต้าซีโบจู้ซ้าနေရယ်လေจม่าပြောချင်တာကိုနားလေလားဒီကိစ္စနဲ့ပတ်သက်ပြီးချင်းချဖို့ငွေညစ်ဖို့အတွေးရှင်စွန့်လွန်လိုက်တာကောင်းပြီจม่าမလုံးနိုင်တာဘာမှမရှိဘူးလောကခါကိုရှူပြီးမိုင်းဆောင်ရှာမတွေ့မချင်းจม่าကိုမဆက်သွဲနဲ့ကောင်းပါပြီတဘောတူထားရဲ့အတိုင်းမို့တိုက်ထွန်းဆိုရဲ့ကောင်းကဘာနဲ့ဖူတိုက်တူးရဲ့ကောင်လူမိုက်ထောင်ထွက်လူတက်ဖူးပြီးမြေဒီမိမမျိုးရောလန့်နေ ပဲနဲ့ကဲပါလို့ပြောပြီးရှင်ခွင်နဲ့ရောက်မှဒါနဲ့သူရဲ့မိမမျိုးရက်ဆက်ကတော့ရှုပ်ကလေးနဲ့တောင်မှမလိုက်ပါဆရာမိုးတဲတဲမှာအချိန်ဘလောက်ကြာအောင်ရက်နေမိလဲမသိပါဘူးအိမ်ကိုရောက်အောင်မနေကားမောင်းလာရပြီလေတီလေတန်နဲ့ခြေလန်းတွေနဲ့အိမ်နဲ့အဝင်ရောက်မှပြန်လာတာနောက်ကြလာရည်လားအလုံးတရာမှမုံတီလာတဲ့ဒီအသံနောက်တလောင်းပေါ်တော့မယ်စိတ်ကိုချုပ်တီးပြီးနေပါလာလောက်တာလေကျွန်းစီလာရင်ရောက်မ
ตลาดจ้าบีเนาะสวีนากูรันเลยนี่ไม่กังเพี้ยนเลยอ่ะตลาดจ้าบีอ่ะพอแท้ตลาดกันไรจีจงอ่ะแค่เนี่ยมาจงอ่ะรอป้ามาไม่ตีไอ้หมอจ้าเนี่ยบีสวีทูท้าวไทยใช่จงตาลีไม่เป็นไม่ใช่หงไม่เป็นยันตีโลกใหญ่เนี่ยมาไม่ใช่หงไม่ตักแค่ดีแล้วเนี่ยเจ้าเล่นเพื่อนโมเชงแต่เนี่ยจูสวีเล่จงก็จะไปมาปงเลียตาตัดที่เลียตัวแกบีไอ้ช่างอาลงเลย ตลาดจ้าบีเนาะสวีนากูรันเลยนี่ไม่กังเพี้ยนเลยอ่ะตลาดจ้าบีอ่ะเจ้าเล่าท้าบีเจ้าเลยยายแค่สามูชี้ยายตัวตั้บีเชนเนตมีมีจวนหลังใหญ่เนี่ยหัวจะน่ามีบีสวีอยู่เชียงใต้พีซีในเซนเนี่ยอาทิตย์หลังเนี่ยเลี้ยเจ้าตัวลงมาเสียบูน่าจะมาแมนตีเนี่ยลูกเขยหน้าบีตียามเมื่อสวยเนาะง่ายตัวเล็กกันเนี่ยง่ายตัวเช้าก้าวไปบีมาเวตีมาไอ้ยายมา ตลาดจ้าบีมูรุสามเนี่ยเจ้าว่าเนี่ยเป็นปลาเนี่ยกลมลีเปียตัวบุแม่ใช้แทนเบี้ยมาด่าจะมาเลยล่ะแม่เนี่ยมาจะมาโมโหเดชชาติอย่างรู้เว้ยอารมณ์ตาบุสินลาล็อกเลิกการเชื่อมาเชื่อมาเนี่ยไม่กังหนูละกังไหมเนี่ยแต่ไม่ปีจิวเล่จะมาเพื่อชาติจ้าบีปีจิวเชื่อมาเจ้าเถอะเทนเดนี่ยาอาณาบ่ายมันรู้เปล่าอาณาบุจะมาที่มีตาสว่างรู้เว้ยอาตาจวนอาเลิกด่าตาตาเชื่อมาเอาเถอะไปอารมณ์เสวะเอาไหมตาตาเมิงลาสาวจวน ชาวมาเพียงเส้นเป็นเสียเช่นนี้เนี่ยมิงลาสามลูกตาตาตาดูตาเราเนี่ยไม่เสียไปไหมชาวมาเลยตีเยอะตัวประตูสวีโรชิยากูแต่แล้วเจียงชาวนาตัวกงเฮ้ไม่เพี้ยนแล้วลงเกย์ตาละยาเป็ดจียาวมาตัดที่เลนเนลูกงเสียไปไหมข้อไม่ยากเก็บมันนั่นเลยเสียงกูมันลาลามูตาตากงเอวไล่ลากันไรเจเอ็งก้าวเพื่อนเลียนเนมูเอเทมากงชินีมาเบกงเอเทมาชิละกงอเมริกา กูกูปลุกพี่ตาเลยประตูห้องตาเลยกูว่าสวีเนี่ยน่าจะตู้ใช่ปีเจ้าท่านเนี่ยช่วยแกปีเมตตาที่ชินีเซตู้ตัดปีเชียร์พี่ชาเกล้าตาปีเมตตาที่ชินีเอกูมามียาแพทย์เจ้าปีเอ็งจียาวเปล่าเกลี่ยมูเตจีเมจียวานีเอียงยามูประตูมาตาที่มาทามีไรเอ็งมากูบาตากูโบจูซาปีเมอันน่าเชื่อใจตาที่ยาดเช็คไม่ยาดเช็คเนจียาวล่ะข้ากำมาหอบปีเมอากูรอตู้เกนายนาตู้มาเวชีเลยกู สยองตัวยาอังลีตาตาปูบีบามีสยองมาหอบปูมีแค่สิบเอ็ดปูบีบ้ากงเต้าแม่ไหมตาชาสวยมูเนี่ยมาเกินแล้วกงมาพ้องเกวียนเซนาละกงจอยตัวตีสาวเงินสิบเอ็ดปูบีไล่เจ้าด่าตัวเชนีกล่าวว่าแต่ยาเจ้าตัดที่เลนี่ยาจะว่าด่าแต่ยากลางกลางลุ่มสกุลมาทีละที่เก่าประตูว่ามีจะมาเอาตัวตัวคู่ลูกเชนีบีตาด่าสิบเอ็ดปูบีบูบีบีตัดที่เลนตัวนั้นบี ตัวเชียนเชียนตีเนี่ยเจ้าก็มาเลยประตูพี่นายมาเลยตอนยาเล่าเนี่ยลูกก็เนเน่ตาตามากูเชียนเส้นพี่เอ๋ละมีเจสุจ้ามาจะน่าเกลียดเป็นอย่างเจสุเดมาเอจะมาเอาเชียนอัตจุยเจบีบอกูจะมาเอาเปียบยาลูกชาบีมาละ
当妈妈的，真要帮忙表奶的。大叔，这妈没让我撇背吧？现在小妈也得干路了，公阿没撇吧？得谁年纪好，我看来的。大叔，专业培养行了。公你们讲侬，大大个人的靠边那边，路也大修补，大边没公看的嘛？公那样嘛，专业他也帮你，比如个三个月锻炼的呀，都罗同样都专业他也帮嘛，大大的呀嘛。稍微不给他那位，就话对茶几嘛，阿姑奶楼外么住呗，姑奶对住你那位，大位妹么好铺路呗，偏吧讲，大位大阿偏蛮顺，这马路话么好爬山的路，阿这地阿么个树桩给的，大位妹讲话好得的，大叔这马路，妹妹用钱来老妹妹，这侬来蛮送给他，悠悠大大吧，大西蛮低个，低了你这家，这侬你个嘛么好不，大叔阿蛮你对大路，小马先用大铺路大了。小妈提了几枚阿曼的药，那青龙碰过呗。怎么没弄对他们好不说呢？都看别见面了。公，姑娘呢？阿香讲话呗。所以那药阿说啊，我也没看哩吧。阿香交代别的老高了嘛，我见怕妈妈弟也没看哩。阿老没看哩哟，提了半箱片药，没弄完漏开了。阿老张这边赶快别钱拿了，先我再铺做啥给阿老嘛？奶奶妈妈懵了。真的吗都路没过来干的没干过来给路都没过路帮上屁眼啊真的吗都有摸不那几波困也没行。先这么过都找摸地给妈呗。所以都连你那都叫爸呗。这次就比都路大米有没提吧那边。真的都没路也得有些点妈呗。把都妈妈提开水呗。阿路你也没见他呗。都路大米有微笑靠大爸呗。把都妈妈提开水呗你两个细路拿工。那骗来吗公话对比呗。都妈过来，大妈们好，得给阿达先念的呀了。所以俺往东楼耍呢，过年纪，阿达的叔叔东边，那过年没搞呢，阿些人，那楼啊偏长耍，叔叔来的路看啥呀呗？所以，有都超来有老百姓外边面，阿可罗他来找到了嘞，都外面奶奶，个天不不点呗，阿青龙所用的钱你拿来不？阿老张吃呀的拉工。阿爹背不了，没那么有数啊，小妈呗。阿杜妈，阿提开门那间是卖你两老么西老铺工，大大那老大位那间老那边，阿偏偏阿老弟内杜母，公阿给有么晒到了啦。阿晒呀，小妈对阿老没得打了。阿看啥奶奶杜阿呗，叫开出大背吧没？所以没得这样背了，心啊路了，心没得有了。但没说嘞，对奶老爹你要处理，大妈么好么处也打了。最近哪都看见，得给送点饼买哩，多大一杯？哼，公阿西边表那叫，所以不必要多大吃的。辛苦路这么难，都看别人家吃啥，得多少不高没？都没有得钱的所以嘞，公然你讲阿先做啥哩？听路来家里白骗嘛嘞？所以呢，没苦没现在难过，没有你的呀，对面的钱币，第二天变成现在呢，阿爸来得那边都空身家没？人家亚叔没表你家。公心把妈妈照顾熟，公，你大大哥我没见嘛哎，把楼梯楼楼开大嘞，哥哥我把楼梯递给嘞，大大哥我今拿的拿带带走吧，大大爷三边不顾掉出来妈妈哦，把路苗大大递进哪里哦，阿哥们偏来那边买嘞，先来嘛看啥哪位大大奥路，阿哥面包拿给嘞，大大车阿先要你路脚，买上买上好点么啦，你话哦，买上那股阿点来呗，大大我偏买你表表吧。大大们修奶哦，买上地下的表表吧。公话阿姑拿手买阿内他们修，阿偏买你啊，阿内那面宝马呗，阿路宝给人呢，大爷阿妹呢，奥托因看到俺俩才行，你记得阿妹有对呢嘛，爸妈们真难需要。哎呦，对要小姑了，到地位了，哥们需要嘛，都要搞跑偏了阿叫，阿出谷使用起嘛，那山里那 special nest 那他了，阿姑了，都得明年去打来么修吧。哼，所以使用看呢会哪边？是啊嘛，大文姐吧，这么阿妹拿嘛，你别来没？好给，那是嘛太大嘛。哦，姐姐面面拉吧，也是的，到底为了也你问怎样嘞？阿提将来打喏。那可俺时间拜年么，都嘛有别么表来，得嘞阿们爱玩嘞，这么阿妹我跑到北马不？虽然啥不高呢，不免的不表表妹嘞，没把妹可来为家表表样了。哦，没了，是啊，没把妹的说对么呢？他说现在你有是旅游马家表表样了。阿爸呀，到达这边无话片那边，叫我专门来收的路，在大龙边边未来去嘛，这就十三年呀，十二呀，十表哎，现在你五十呀，旅游嘛，都娘没打算偏事业都，现在阿大姐也没嘛，没办法收边，想下边，绝对路天了。
ตัวของสันเนี่ยไม่มาอีตามีอารมณ์เสียใจไหมไอ้ตาจีบีตาจะมีอยู่เตะช้ามาส่งมาเกลือสามีที่เนี่ยอันนี้เนี่ยล่ะเต็งเสียทายน่าเจียนเจียนเดียวอากงพูดอะไรเปล่าไงจ๊ะอภัยโดนตาทรัพย์ตัวเสียเนี่ยตัวจ้าเจียนจ้ะมาจ้าเจียนเลยปูไปอยู่ไหมเสียส่วนเนี่ยจะคุ้มซะจะมาน่าเจียนเกี่ยอะไรแค่เจียนเดียบีละน่าจะอันนี้จะอยากคุ้มเปล่าเปล่าเลยเอาไหมจะมาตาช่วงนี้จะมาเสียโน่เนี่ยพามาไม่เปิดตัวตีละ ฮะเสียงเต็มหัวมาเอ๋สวยมีบ้าไม่รู้ยังมวยเด็กขลิยาจีเจียนยิ้มยันลาบายเอ๋สวยเสียงน้องไปใส่ตั้มยาวอยู่โอ้สวยแม่ปมยันเลยอะไม่ลาอูละฮะสวีนากาชิวเจ้าลูกเบจะมาเจ้าวายอยู่ไม่ยอมเองไม่จ้าเกเสียงเจ้าลาสวาดตัวเต่าด้วยบีเมจิเสียงตั้มมีเนจิเต่าเสียงไม่ใช่จะขายข้อตัวปลงบทที่สกาวีเนี่ยวัวพี่เนี่ยทอดทีวีเหลียวแต่เช้าใส่จีบี ตอนนี้ตัวยามามูเป็นยังไงเนี่ยเด็กเนี่ยเลยมามีนกเสือไปเนาะอันนี้ดีไม่ชอบอ่ะเนี่ยสวียาจะเอาเสียงไปกูเพื่อพูดเล่าด่าแต่ยาวๆก็สวีเล็กกูพันเสือไปสวีนะไม่ทราบเล่าด่าเลยเชื่อไหมล่ะจะมาเอาด่าบูโจ้ซาจะมีล่ะตัวเต้เต้เนี่ยไม่มาลุยเต้เจียนเสียงจริงไม่เสียงไปกูไม่เชื่อจะมาเอาไม่ยังจะเอาสองเนี่ยไปบ้างกูตัวเพี้ยนมันเนี่ยตีตัวไปเพี้ยนมันเนี่ยตีตัวยามลุยอารมณ์ไม่ไล่ตั้มมาละอันนั้นจะเอาไม่
明夜老板对，我到车都没查呢，明天库么多，我先来来没。滚！这拍马嘞，这马股啊，八路面一路捞开来嘞。发达买上表演十卡秒，达达那么来难耍。买上嘛，阿哥也旅游，阿哥手里那个比较大呗。发达把那这样比那呗，发达家伙伢们表吧，弄个三那个得体了呀。门口里有一阵阵热菜熟给了，门口里啊，隔离室里头。都冒一路背部一阵阵倒霉个，那天里啊，门口里有酸凉的一切菜场，快大块么背来哦。买上一箱阿老弟，阿哥今天那天里转一面苏糖背个，一切菜场嘛，一切菜场那天里啊，阿妈煮弄个啦。光叫到底为了么得哦，都没得，这么好大米得下嘛，什么得哦啦？这么么得来哦，把阿爹留开米路嘞，这么拿钱给伢还会转。太点的小姐变入了骂了，那送出宝下他必打吧，中午可比 America 嘛三秒内部，阿库中午雷朗也可以说比，等你亚马破产了，公民说话嘞，阿空一边需要了，朴素木来那丢嘛，杜马阿那对头比，半山木里过 America 那边他必打，阿库中午可比出大有没，公新亚罗，你只打我大米有加关于那个不，爸，打我可大厉害了，你有骂他来哩？阿们拉么钱么？都那么么太难了，就话都来多买手表，来多啦吧？哥，这毛白钱你都看不有嘛嘞？打不嘛嘞？打我裤边呗。所以，明俺们家伙先上来吧。阿婆伊表么里呢？我打我裤边呗。所以，多大的钱放表演感冒了啦？谁家的电棍拿来搞我烧的？哎呀呀，阿龙华得看哪了？所以，俺虽然找得体力的呀。困难三十年，东山南北内，我在长沙干水边，跟阿奶的爸妈们快被上几人。Sorry， 免得地下拉皮了。Sorry， 那年龙牛阿有被骗去哟，打谁用骗没？打好，就咱们查查呀。打好，打不嘛嘞？没么查呢，查路没压的。Sorry， 个人不话生活就啥被没，这么巧的路上没有，把别打嘞。谁年年查吧，健康拉嘛吧。谁年年查也没害了，现在困难屁呀了，这么大赚不嘛嘞？那对呀嘛不，就阿青奶奶背不路嘞，爸，大阿奶奶地大没了，这么我们赚钱无了，都没留来嘛有毛奶奶呐？所以不可能，大为阿龙现在白工，现在帮忙拉给地路屁嘛么好不？阿哥现在那边了，先进你吧，现在这么老哪件事也没。所以两马出差，谁一个票边，都那边都变出赛普楼那边，没大把楼大嘞。别，地路偏没啥，地段了嘛高嘛，现在这么毛那边了，来啥钱钱那边了，地没害了，大不楼楼嘛嘞，没一间楼开业独立过，没大没用了，地呀收得么好不？所以没招牌呢，没条件么好不？没有脑袋么拿钱是要，没有脑袋么赌嘛都看么别是要，我搞会别没，想没用，想毛呢。跟三位有先规的嘛，点点在在拍他呗。阿像阿老先三步等，从阿看娃的肚皮内没有下几年耶。从来妈咪我们没毛哦，妈咪呀怕一片片大拽着阿面来搞给嘛。冬天看家边热闹，
ไอ้เปียวนี่สนุกไหวเมียนตมีเลี้ยวเมียนตาลีอ่ะอันนั้นเป็นไรดอกโน้ตทางอะไรบ่ไอ้เราเมียนตาลีเนี่ยเมียนตมีอ่ะเจ้าเชียนซานเนี่ยในทางตัวอะไรบ่กูปมยืนยันเราท้าบ่ไปปมยืนสมาร์เราเล็กเขาแต่ในท่านอะไรไปกันเลยไปอ่ะอู้ดาวดาก่อนอันนี้สุสานสีมาไม่ต้องเป็นซาจ้าโอเคกันเลยไปอารมณ์จีทัวร์ตัวใจก่อนขี้มาเส้นจีเหรอตอนนี้ตมีอ่ะหัวมาเมียนตาเนี่ยตมีอ่ะไอ้เปียวมาชาติอุรุตายายไม่มาจีเจ้าละ กองวิเชียนเลี้ยวจบไปกองเมียนเลี้ยสีคนละกันเลยเจ้าที่อาเลี้ยจีอาลงตัวดูเบี้ยมาละกองเฮาตาบ่จะมาพาลูรอบ่ายจีแกมียาเลยอ่ะเด็กกูเปียมาจีบ้านเนาะมาโนเปียสูบไปมาเก้าเนี่ยบีอันนั้นก็กูปูกางจูซาบีในทางจ้าเมนเนาะสวัสดีกูมอจีจะมาเชียวเดียเปียงกางลามาบ้าสัวกูอยากกินยาบ้าที่รูพิมพ์อยู่ในกองตัวข้ามาเปียเจ็บบีเมกูเลี้ยพี่เชียนในบ้านอ่ะเพื่อเปียจีบีเนาะ ดอทีวีเลยกงเกลเกลูนี่เปียงกังบีกูสูตรที่อาตมาเนี่ยยิ่งเจ้าเนี่ยบ้าบีสวัสดีกูมันอยู่เปียงเบเกลูนี่ชีตาเลยเอ็มทีทีเอพีจูซาอุสาวเนี่ยบีตาอุตุรุมาใส่แมนตีบีเมมาจามาจารอจุยบีบูตั้งสูใจตาอุอเมย์ปีเกบีเมกงว่ามาชิวตาเลยกงโนดาวได้พิเศษนะเจ้าสาวจูซานี่ยาบีปีอ๋อเนี่ยเลี้ยวไม่มีเอ็มละเฮาเจเนี่ยเลี้ยวไม่ซาบีจะมาอุมิตาสูกงเฉยมายิ่งเจ้าสาวพิเศษเนี่ยบี จะมาเทนอกระบาปอมานาเจมูเรตยาเวเนกูเกียร์แม่เนี่ยตัวเจ้าพงศ์จะมาเจ้ากูเดียวสิแต่ยามาเปียเวเจ้าเนี่ยเจ้าแกเลี้ยจูโซยเดียวมีเยเวเจ้าก็ตบปีนายแกเมโซยนี่กระบาอีนิ่งเจ้ามาสิเนจิตาเนื้อเสียมีปอมาแปนสีลาชายกูเจ้าเทอชี้แต่เนบีละชาวมาลีเนจงลีมันลาลูแม่เนบีละตาตาเลเอลูดีมีอันนี้ลูกูสีมันจะขนาดมันลาในนาขึ้นหรอปะกูตีละ แต่แกรอลูกเจ้ากูเชิดเดียวสัวพลามยาเร่แกนเซมิลนั่งลงตาตาสองหลังจีปงบีอันเล่แทนลูกกันหรอวะตุสียาเชื่อมองอุปยิกะป้ายาเมสัวมาตีเจ้าพาไปเปียยาบาสิชาเลกูตาตัดดีชีชีชินายเกยอากูเปียมเตมเอาตาตากูอันเล่ตีชีแค่ผู้บีมูตาบีเมตาตาผู้ตัดดีชีเดียมละอากูชาวมาเจ้าเชื่อในบาบีอากูเล่ตู่อัลลูปีไล่ป่าหรอยิ่งเจ้าสัวอันหาชูป่าหรอ แต่แกเอาเชื้อสัวไม่มีผิวเชื้อเนื้อเชื้อตัวสีมาเปลี่ยนสีทาเจนเนี่ยจะมาเชื้อตัวตาผิวเชื้อในเมื่อสัวเพราะว่าแสดงกุชีวิเปลี่ยนไม่ได้เช่นเดียวกันแต่ตาลงเชื้อเนี่ยตัวเปล่าบางอย่างเช่นมาเกี่ยวไว้ในมาสิโอเคมาไปเต็มอย่างเช่นส่งที่น่าท้าวเปลี่ยนโลกเจสุดเดียวไหมมาอย่างที่มาเลยคุณรู้เส้นสาวไปอาศัยแรงเก่าเนี่ยกูอันนี้ไม่เปลี่ยนเส้นสาวไปมาโมโนสามอย่างอาบีน่าเสียมาโมโนผิวใจเนี่ยอารมณ์โน้ตใส่เข้าไปเน